ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ้อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084-887-7586 094-357-5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081-601-6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโน โนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอนบุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042-432-240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082-105-6994 091-863-0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักใคร คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวี คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางปา อย่านอนตื่นสาย อย่าอ้ายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมือมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แล้วแม่ตู้เตรียมพร้อมเรียบร้อยครับ ยามมื้อเช้าได้เสื้อกันหนาวตัวบางๆ จักหน่อย เตรียมน้ำพร้อม หลังจากนั้นครับ ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่าประมาท อย่าการ์ดตก ป้องกัน PM 2.5 พร้อม ป้องกันโรคภัยไข้เจ็บต่างๆ ครับ หรือว่าพี่น้องบางคนเดินทางไปหั้นมานี่ครับ เตรียมเสื้อกันฝนไปพร้อม หอบเอาข่าวเข้าท่าหอนสอนใจได้ขาทุกเพกครับ ย่างโปกเปกโปกเปกข้ามท่งกุนกุนมาท่ามกลางอุณหภูมิเช้ามื้อนี้ 23 องศาครับ 23 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าเพียง 9 เปอร์เซ็นต์ครับ 9 เปอร์เซ็นต์ แต่ว่าช่วงบ่าย บ่ายโมงเป็นต้นไป 14 เปอร์เซ็นต์ ถึง 18 เปอร์เซ็นต์ครับ มาตามนัดหลายหม่องหลายบ่อน สภาพดินฟ้าอากาศเมื่อวานฝนตกอย่างหนัก ลมแฮงพร้อม ทางอำเภอบ้านผือ เสียหายหลายหมู่บ้านครับ บ้านพังบ้านเพหลายหมู่บ้าน ทางอำเภอบ้านผือหลายๆ ตำบลนำกัน พี่น้องทางบ้านผือครับ ฟังรายการเอิ้นให้ลุกปลุกให้ตื่น ทาง 96.5 รายงานกันเข้ามาจักหน่อย หมู่บ้านใดแน่ ตำบลใดแน่ครับ ทางอำเภอบ้านผือ ให้ว่าลมพัดลมแฮงครับ โอ้โห ปานพายุกระหน่ำ บ้านพังบ้านเพหลายสิบหลัง นั่นคือทางอำเภอบ้านผือเมื่อวานครับ เพราะฉะนั้นทางบ้านหม้อศรีเชียงใหม่บ้านเฮา ยังอยู่ในเหตุการณ์ปกติ ยังสบายอยู่ครับ พี่น้องทางเวียงจันทน์พร้อม อุณหภูมิท่อกันเช้ามื้อนี้ครับ อุณหภูมิท่อกัน ฝนรินมาล็อกปอกแป๊กประมาณกัน บางหม่องตกค่อย บางหม่องตกแฮง เอิ้นว่ามาตามนัด ทางกรมอุตุเพิ่นบอกไว้ 23 องศา 23 องศาเซลเซียสคือกันครับ โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ประมาณ 9 เปอร์เซ็นต์ นี่คือสภาพดินฟ้าอากาศยามมื้อเช้า พี่น้องเวียงจันทน์พร้อมครับ ไปพุ้นกินปลา มาพี้กินข้าว ฟัง 96.5 เสียงจากบ้านหม้อแดนสยามคือกัน ใช้เวชภัณฑ์ยากาโน ป๊อกซอฟตี้จำกัดคือกัน ลูกเคยหลานรายงานโตอย่างเป็นทางการครับ กับกาโน ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก พี่น้องเวียงจันทน์ทุกร้านขายยามีขาย หาซื้อง่าย แต่ว่าพี่น้องอยากได้ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ ศูนย์ใหญ่ อยู่ห้างขายยาใสสะอาด ตลาดแลงหนองด้วง ศูนย์ใหญ่อยู่หั่น พี่น้องฮู้จักดีปานหยัง ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ แต่ว่าคันอยากได้กาแฟดอกเตอร์เจ อยากได้คลอโรฟิลล์ขวดใหญ่ชนิดน้ำ หอมคือจั่งใบเตย มาเอาอยู่ทาง 96.5 มายามใดได้ยามนั้น มาเดี๋ยวนี้ก็ได้เดี๋ยวนี้คือกัน พี่น้องเวียงจันทน์ครับ อยากได้คำจักเส้น อยากได้ทองจักเส้น แหวนวงน้อยวงใหญ่ บ่ต้องคิดยาก ไปห้างขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวงครับ ข้ามมาทางศรีเชียงใหม่ มื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี เปิดคลินิกบริการพี่น้องตามปกติ ภาคเช้าเปิด 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง นายแพทย์จามิกร เช้าเปิดแลงเปิด เปิดตามปกติ อยู่ฝั่งตรงข้ามตลาดเช้า ตลาดสดศรีเชียงใหม่ ตู้สม ห้างขายดอกไม้หน้าร้านแต่เอี่ยมเฮงครับ นี่เฮ็ดบุญทางดอนป่าเปื่อยตลอดทุกวันศีลวันพระ บ่ว่าศีลน้อยศีลใหญ่ ตู้สมร่ำรวยโชคหมานสุขภาพแข็งแรงครับ ให้ว่าดอกไม้ห่อใหญ่มาเฮ็ดบุญทุกวันศีลวันพระ มาบูชาตากับยายทางดอนป่าเปื่อยทุกศีลใหญ่ศีลน้อยครับ อนุโมทนาสาธุ ได้บุญได้กุศล ร่ำรวยสุขภาพแข็งแรงตลอดไป นั่นคือตู้สม ห้างขายดอกไม้ น้องชายตู้เถิง ตู้เถิงน้องชายตู้สม ทางบ้านพันพร้าวครับ ลาวฮู้จักดีปานหยังละ คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี มื้อนี้วันพฤหัสเปิดตามปกติครับ ออกจากคลินิกนายแพทย์จามิกร ผ่านทางบ้านพันพร้าว อยากได้เนื้องัวน้อยสดๆ เนื้อก้อย เนื้อลาบ เนื้อต้ม เนื้อย่าง หยังกะอย่าละครับ บ่ต้องคิดยาก ไปโลด อูดเนื้อสด อูดเนื้อสด ทางโค้งบ้านพันพร้าว ไปเดี๋ยวนี้ก็ได้เดี๋ยวนี้คือกัน เบอร์โทรศัพท์สั่งได้ 095 329 5764 ครับ ออกจากทางโค้งบ้านพันพร้าว อูดเนื้อสด เดินทางต่อไปทางบ้านหัวทรายครับ อยากได้หนังไปฉาย งานบุญงานบวช บ่ต้องคิดยาก หรือว่างานต่างๆ ที่พี่น้องต้องการครับ เอาจากบ้านหัวทราย สะดวกสบาย หายห่วง บริการอย่างเต็มพิกัด แอร์ภาพยนตร์บ้านหัวทรายครับ วันที่ 9 เมษา 9 เมษายนที่จะถึงนี้เดือนหน้าครับ ยามมื้อเช้าตักบาตร ยามมื้อคืนเบิ่งหนังสอดแจ้งจากแอร์ภาพยนตร์บ้านหัวทรายเป็นประจำทุกปี แต่ว่าปีนี้พิเศษครับ ปีนี้พิเศษ ยามมื้อเช้าตักบาตรเรียบร้อย หลวงพี่หลวงพ่อ พ่อแม่ครูบาอาจารย์ฉันภัตตาหารเรียบร้อย พี่น้องจะได้เบิ่งหมอลำกลอนย้อนยุค หมอลำกลอนย้อนยุคจากบุญช่วง เด่นดวงครับ คุณแม่บุญช่วง เด่นดวง จะมาลำกลอนม่วนๆ กลอนเด็ดๆ ให้พี่น้องได้ฟังทางดอนป่าเปื่อย ยามมื้อเช้าครับ ยามมื้อเช้า ฟังหมอลำกลอนย้อนยุค คุณแม่บุญช่วง เด่นดวง หมอลำกลอนอมตะที่พี่น้องถามหา อยากจะเบิ่งแม่บุญช่วง วันที่ 9 เมษา พ้อกันอยู่ทางดอนป่าเปื่อย เชิญชวนพ่อตู้แม่ใหญ่แม่ป้าพ่อลุงเอื้อยอ้ายพี่น้องทางเวียงจันทน์ มาตักบาตรยามมื้อเช้านำกัน มาฟังหมอลำบุญช่วง เด่นดวงนำกัน กลอนเด็ดๆ อยู่นี่เบิดพี่น้องเอ้ย เดี๋ยวจะเอามาเปิดให้พี่น้องได้ฟังกันม่วนๆ ทาง 96.5 ได้ในบางมื้อบางเวลาครับ แล้วก็วันที่ 9 เมษา พ้อกับโตเป็นๆ คุณแม่บุญช่วง เด่นดวง อยู่ทางดอนป่าเปื่อยยามมื้อเช้า หลังจากตักบาตรอยู่เทิงสะพานเรียบร้อย แล้วก็ประธานกล่าวเปิดเรียบร้อย หลังจากนั้น คุณแม่บุญช่วง เด่นดวง ขึ้นฮ้านขึ้นเวที ลำให้พี่น้องฟังม่วนๆ ก่อนเด็ดๆ เวียงจันทน์ครับ ประวัติเวียงจันทน์จั่งซี้นะพี่น้อง นี่ตัวอย่าง แม่บุญช่วง เด่นดวงนี่ โธ่ ลำแล้วสะออนครับ ให้ว่าผู้ใดบ่ได้ฟังแม่บุญช่วง เด่นดวงมาหลายสิบปี วันที่ 9 เมษาพ้อกันครับ บุญช่วง เด่นดวงจะมาลำอยู่ทาง 96.5 ลำบ่ 96.5 เชิญชวนพี่น้องมาฟังหมอลำนำกัน อยู่ทางดอนป่าเปื่อยครับ 96.5 กับรายการเอิ้นให้ลุกปลุกเตือน เชิญชวนพ่อตู่แม่ใหญ่แม่ป้าพ่อลุงเอื้อยอ้าย ที่ต้องการอยากฟังหมอลำบุญช่วง เด่นดวง 9 เมษาพ้อกัน อยู่ทางดอนป่าเปื่อยครับ ออกจากแอร์ภาพยนตร์บ้านหัวทรายเรียบร้อย ยามมื้อคืนเบิ่งหนังต่อ ทางดอนป่าเปื่อยสอดแจ้งจ่างป่าง วันที่ 9 เมษาครับ เดินทางต่อไปทางเมืองทบ ลูกหลานจบ ม.3 จบ ม.6 ปีนี้เรียนต่อใกล้บ้านประหยัดค่าใช้จ่ายบ่ต้องคิดยาก ไปวิทยาลัยเทคโนโลยีวิชาชีพทบ กับดอกเตอร์คำนึง ดอกเตอร์รัชนี รับประกันคุณภาพ แต่ว่าคันมาทางบ้านหนองแวง บ้านโคกหนองแวง บ้านผู้ใหญ่วิชัยครับ ใกล้ๆ กับบ้านผู้ใหญ่วิชัยนั่นล่ะ ทางหน้าสำนักงานก็สวยงามขนาด ด้านหน้า ด้านใน ด้านหลัง สวยงามคักสไตล์เกาหลี นั่นคือออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ครับ มีสวนน้ำให้ลูกให้หลานเล่นช่วงบ่ายพร้อม ยังบ่ได้เปิดเป็นทางการครับ 28 มีนาจะเปิดอย่างเป็นทางการ อาหารการกินเพียบพร้อม แต่ว่าไปช่วงบ่ายแต่ละมื้อแต่ละมื้อช่วงนี้ พาลูกพาหลานไปเที่ยวสวนน้ำ ไปเล่นสวนน้ำ แล้วก็พ่อแม่นั่งท่า สั่งกาแฟ แต่ละรูปแบบครับ กาแฟแซ่บๆ หอมๆ นั่งกินอยู่ซุ้มบรรยากาศสไตล์เกาหลี ด้านหน้าก็ว่างามครับ ด้านในแผนงสวย บาดนี้พี่น้องเอ้ย ด้านหน้างามส่ำใด ด้านหน้าสวยกว่าด้านหน้าครับ สวยคัก ด้านในแผนงงามคัก บาดนี้ เอ้า ไปเบิ่งสไตล์เกาหลีครับ ไปพิสูจน์ด้วยเจ้าของเอง แล้วพี่น้องจะทึ่ง ไปพิสูจน์ด้วยสายตาเจ้าของเองแล้วจะทึ่ง โห บ้านโคกหนองแวงก็มีสวนอาหารที่งดงามอลังการปานนี้ตั๊ว สไตล์เกาหลี ปานไปเที่ยวประเทศเกาหลีครับ ลองไปพิสูจน์ด้วยเจ้าของเองก็แล้วกัน บ้านโคกหนองแวง ใกล้ๆ กับบ้านผู้ใหญ่วิชัยครับ ได้ยินแล้วก็บอกต่อๆ กันไป 28 มีนาเปิดอย่างเป็นทางการ อุณหภูมิเช้ามื้อนี้ 23 องศาเซลเซียส ทางเวียงจันทน์ท่อกันบ่ครับ ทางเวียงจันทน์ท่อกันเป๊ะ ทุกอย่างทุกแนวพี่น้องท่อกัน ทุกกระเบียดนิ้ว โอกาสฝนตกส่ำกันอีกต่างหาก 9 เปอร์เซ็นต์ แต่ว่าช่วงบ่ายก็ท่อกันกับทางศรีเชียงใหม่ ข้ามไปทางภูเรือ ผาตากเสื้อครับ ภูเรือกับผาตากเสื้ออยู่ที่สูง โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ทางภูเรือประมาณ 4 เปอร์เซ็นต์ แต่ว่าประมาณ 10 โมงเช้า 24 เปอร์เซ็นต์ ทางผาตากเสื้อว่าจั่งใดครับ เดี๋ยวนี้ทางผาตากเสื้อ ผาตั้งสังคมเดี๋ยวนี้ครับ เดี๋ยวนี้ทางผาตากเสื้อโอกาสฝนตก 11 เปอร์เซ็นต์ แต่ว่าช่วงประมาณ 10 โมงเช้า 19 เปอร์เซ็นต์ แล้วก็ช่วงบ่ายพร้อม 19 เปอร์เซ็นต์ครับ ริมหลอกปอกแปกทางผาตากเสื้อ นี่คือยามมื้อเช้าโอกาสฝนตก 11 เปอร์เซ็นต์ ผาตากเสื้อยามมื้อเช้าบ้านเฮา 9 ครับ ความแตกต่างอุณหภูมิบ่คือกัน แต่ละจุดแต่ละหม่องสภาพดินฟ้าอากาศบ่คือกัน บ่ว่าผาตากเสื้อ บ่ว่าทางภูเรือ บ่ว่าทางศรีเชียงใหม่ ท่าบ่อสังคม โพธิ์ตาก น้ำโสม นายูง นางัวครับ ทางเวียงจันทน์พร้อมอีกต่างหาก ทุกตรอกซอกฮอม ทางเวียงจันทน์อุณหภูมิท่อกันกับทางศรีเชียงใหม่เหลียวเห็นกัน ข้ามไปทางญี่ปุ่นจักหน่อย ญี่ปุ่นว่าจั่งใด ผู้ใหญ่ตุ๊บ่ได้ไปดอก ไปซุมไปแซวกับผู้ใหญ่วิชัยดีกว่า แล้วก็ท่านกำนันพึกพร้อม ผู้ใหญ่ใสพร้อมอีกต่างหาก ญี่ปุ่นยังบ่อยากไป ขอไปออนซอนบ้านคาเฟ่กับผู้ใหญ่วิชัยดีกว่า พะยังว่าต่ออยู่ก็บ่ว่ากัน เป็นเรื่องปกติ 13 องศาเซลเซียส เช้ามื้อนี้ทางญี่ปุ่น ให้นายช่างทศไปผู้เดียวซะ เพราะว่ายามมื้อเช้าโอกาสฝนตก 10 เปอร์เซ็นต์ ช่วงเที่ยง 40 เปอร์เซ็นต์ ทางญี่ปุ่นครับ นี่คือสภาพดินฟ้าอากาศทางญี่ปุ่นโตเกียว ข้ามไปทางยุโรป สวิตเซอร์แลนด์ กำลังจะฮอดตี 1 ครับ ผู้ใหญ่ม่วนบ้านฝาง ผอ.เชษฐ์ เตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำก็แล้วกัน 99 ปีบวก 8 ผู้ใหญ่ม่วนบ้านฝาง โอกาสฝนตกเดี๋ยวนี้ประมาณ 78 เปอร์เซ็นต์ครับ 78 เปอร์เซ็นต์ กำลังจะฮอดตี 1 โอ้โห ฝนตก 78 เปอร์เซ็นต์ ถึง 95 เปอร์เซ็นต์ มีฝนครับ วันพฤหัส วันศุกร์ วันเสาร์อย่างหนัก วันอาทิตย์ตกอย่างหนัก นั่นคือทางยุโรป สวิตเซอร์แลนด์ ทางญี่ปุ่น ทางบ้านเฮา ทางภูเรือ ผาตากเสื้อ ประมาณนั้น เอามาเว้าสู่กันฟังครับ ความแตกต่างในโลกใบเดียวกัน แต่ละมื้อแต่ละเวลา ประจำเช้าวันที่ 13 เดือนมีนาคม พุทธศักราช 2568 ตรงกับวันพฤหัสบดีขึ้น 15 ค่ำ วันศีลใหญ่ เดือน 4 ปีมะโรงครับ ตำรับตำราพ่อแม่ครูบาอาจารย์ ฤกษ์งามยามดี มื้อนี้ว่าจั่งใดครับ วันพฤหัสที่ 13 บูรณะเศรษฐีครับ ไหว้ครูบาอาจารย์ ไหว้พ่อแม่ครูบาอาจารย์ดีปานหยัง มื้อนี้ไปพุ้นละครับ ทางวัดถ้ำฮ้าน ไปไหว้พ่อแม่ครูบาอาจารย์ ไปทำบุญ ไปขอพรพร้อม เข้าหาผู้หลักผู้ใหญ่ดี ไหว้ครูบาอาจารย์ดี ทำจิตทำบุญทางศาสนาดียิ่งนักแล มื้อนี้ของแท้ครับ เฮ็ดบุญทางศาสนาดีปานหยัง วัดใดเฮ็ดบุญมื้อนี้ถือว่าสุดยอด พี่น้องไปหลาย ไหว้ครูบาอาจารย์ เข้าหาผู้หลักผู้ใหญ่ ทำกิจทางศาสนาดียิ่งนักแล มื้ออื่นวันศุกร์แฮ่งคัก ทำการมงคลทุกอย่างดีเลิศประเสริฐศรีครับ มื้ออื่นเด้อพี่น้องเอ้ย จัดงานดองงานแต่ง ขึ้นบ้านใหม่ ยกเสาเอกเสาโท เปิดธุรกิจร้านค้า ออกรถใหม่ป้ายดวงป้ายแดง แม่นเบิดมื้ออื่น มื้ออื่นครับ ราชาโชค อมฤตโชค นี่ มหาโชคลาภพร้อม มื้ออื่น 14 มีนาครับ ทำการมงคลทุกอย่างดีเลิศประเสริฐศรี แต่ว่าวันเสาร์ วันเสาร์ 15 วันอาทิตย์ 16 17 15 16 17 ห้ามทำการมงคลทุกอย่างทุกแนวครับ ห้ามเฮ็ดงานมงคลทุกอย่าง แต่ว่าวันอังคาร ผู้กองเถียน ท่านผู้กองเถียนพร้อมทีมงานสายปราบปราม สายตรวจ ท่านผู้กองเถียน วันอังคารที่ 18 ออกปราบปรามจู่โจมทวงหนี้ ออกรบดีปานหยัง นั่นคือวันอังคารครับที่ 18 ก็ลองพิจารณาเบิ่งกันแล้วกัน เอามาเว้าสู่กันฟังครับ ไม่เชื่ออย่าลบหลู่ ฤกษ์งามยามดี พ่อแม่ครูบาอาจารย์บอกไว้ ลูกเคยหล้าบอกต่อครับ ก็ลองพิจารณาเบิ่ง แต่ว่าหลานชายบักคำน้อย หลานสาวอีน้อยเฮา คลอดมามื้อคืนนี่ครับ ว่าจั่งใด หลานสาวหลานชายครับ คลอดมามื้อคืน บ่ว่าพี่น้องทางเวียงจันทน์ ฟังอยู่ทางไลฟ์สดเฟซบุ๊ก ฟังอยู่ทางออนไลน์ต่างประเทศ หลายๆ จังหวัดนำกัน มีหลายประเทศ กับรายการเอิ้นให้ลุกปลุกตื่นกับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจครับ และก็ลืมบ่ได้ พี่น้องลืมบ่ได้ ถ้ามีปัญหาด้านเคลมประกัน งานประกันทุกอย่าง ปรึกษาได้สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 อาจารย์พินโยเอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งคิด เขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ตู้เด้อ ดวงวาสนาบักคำน้อยหลานชายคลอดมามื้อคืนนี่ครับ ถือว่าเกิดวันพฤหัส จนฮอดเดี๋ยวนี้ละ ตั้งแต่ 6 ทุ่ม 1 นาที หลานชายบักคำน้อยใหญ่ขึ้นมาครับ เอาบันทึกความทรงจำไว้จักหน่อย เป็นคนฮักครอบครัว ฮักลูกฮักเมียครับ มักเรียนหนังสือ มีความรู้ความสามารถ ฝักใฝ่ในศิลปกรรมต่างๆ มักร้องรำทำเพลงการแสดง นักขีดนักเขียน จิตรกรใจกว้างใจขวาง มีสติปัญญาดี ฉลาดหลักแหลม แล้วก็ปราดเปรียว รูปร่างหน้าตาดี จิตใจดี มักทำบุญทำการกุศล หลานชายผู้นี้ครับ บักคำน้อยเฮา จะไปเจริญยังบ้านอื่นเมืองไกล ห่างจากแดนเกิดครับ อายุหลายขึ้นจะเป็นคนดี มีทรัพย์สิน และก็ลูกหลานหลาย ประกอบการค้าเป็นล่ำเป็นสัน เป็นคนน่าเชื่อถือยิ่งนักแล นี่คือดวงวาสนาบักคำน้อย เกิดอยู่เวียงจันทน์ ไปเจริญทางอัตตปือทางไชยบุรีครับ เกิดทางเชียงขวางหลวงพระบาง อาจจะมาเป็นเถ้าแก่ใหญ่เศรษฐีใหญ่ทางเวียงจันทน์ก็ได้ ประมาณนั้น นี่คือดวงวาสนาของบักคำน้อยครับ เกิดอยู่ทาง นี่ อยู่ทางเชียงขวาง อาจจะมาเจริญได้ดิบได้ดีอยู่ทางเวียงจันทน์ เกิดอยู่เวียงจันทน์อาจจะไปพู้น อยู่ทางอัตตปือ ไชยบุรี เชียงขวาง หลวงพระบาง หรือว่าทางภาคเหนือภาคใต้ แม่นเบิดครับ นี่คือดวงวาสนาของบักคำน้อย เกิดอยู่ทางศรีเชียงใหม่ อาจจะไปเป็นเถ้าแก่ใหญ่อยู่ทางกรุงเทพก็ได้ ภาคเหนือก็ได้ ภาคใต้ก็ได้ ทางภูเก็ตก็ได้ ผู้ใดจะไปฮู้จัก นี่คือดวงวาสนาของบักคำน้อยครับ จะไปเจริญยังบ้านอื่นเมืองไกล ห่างจากแดนเกิด มรดกพ่อแม่สร้างไว้ให้บ่เอาจักอย่างครับ ประมาณนั้น สำหรับพี่น้องบ้านเฮาเจ้าข่อยได้หลานสาวครับ ได้หลานสาวได้อีน้อย ใหญ่ขึ้นมา ดวงวาสนาจะเป็นคนหน้าตาดี ใจดีอ่อนหวานครับ เป็นคนอ่อนหวาน ใจดีพร้อมอีกต่างหาก บ่ด่าบ่จ่มจักเทื่อ สะดวกสบายหายห่วง เฉลียวฉลาดครับ เป็นคนเฉลียวฉลาด มักเรียนหนังสือ มีไหวพริบปฏิภาณดี มักทำคุณกับคนอื่น หมู่หลายเพื่อนหลาย มีผู้ให้ความเมตตาเกื้อหนุน มีชื่อมีเสียง มักเฮ็ดงานที่ใช้สมองและสติปัญญาครับ อนาคตแจ่มใส ชีวิตครอบครัวปกติสุขดี คู่ครองมีหลักฐานมั่นคงยิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแคนๆ กันโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง ด้วยความปรารถนาดีกับกาโน่ ปอกสบู่ซอฟตี้ ยาถ่ายพยาธิไวซินิกสามก๊ก ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ ทั้งเวียงจันทน์ทุกร้านค้าทุกร้านขายยามีขาย โดยเฉพาะยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ จะได้กาแฟด็อกเตอร์เจ จะได้คลอโรฟิล ไปจำหน่ายขายต่อทั้งเวียงจันทน์ กดมาทาง 081 601 6232 คนเกิดวันพฤหัส ผู้ใดเกิดวันพฤหัส ยกมือขึ้นจักหน่อย ท้าวเฮืองท้าวหมอน เอามือลง ยังบ่ฮอดมือ อย่าฟ้าวยก ท้าวเฮืองท้าวหมอน เอามือลง อย่าฟ้าวยกก็แล้วกัน เอา ท้าวเฮืองท้าวหมอนเด้อ วันที่ 9 เมษา มาฟังหมอลำบุญช่วงเด่นดวงนำกัน มาเฮ็ดบุญกับแม่บุญช่วงเด่นดวงครับ หมอลำจะลำให้พี่น้องได้ม่วนๆ ก่อนเด็ดๆ กันโลด คนเกิดวันพฤหัสมื้อนี้ครับ เฒ่าแก่นิเวศก็เกิดวันพฤหัสคือกันเด้ เฒ่าแก่นิเวศเฮาเกิดวันพฤหัส ตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวยเทวดาเพิ่นจ่มครับ มื้อนี้คนเกิดวันพฤหัสดวงวาสนาเป็นสิการใจอ่อนครับ คือจั่งเพลงฝนธนสุนทร การใจอ่อน และบ่รอบคอบจะเป็นเหตุเฮ็ดให้ต้องเสียเงินเสียทองโดยบ่เกิดประโยชน์อิหยัง เพราะฉะนั้นอย่าใจอ่อนครับ ใจแข็งๆ ไว้ จะได้ร่วมงานในองค์กรการกุศลครับ มีโอกาสได้ใช้ความรู้ความสามารถอย่างเต็มพิกัด เฒ่าแก่นิเวศ มีโอกาสพ้อความรักที่ถูกใจและเพิ่งพาอาศัยได้ มีความใกล้ชิดสนิทสนมและเห็นอกเห็นใจซึ่งกันและกัน ระมัดระวังเอกสารสำคัญ ใบขับขี่ บัตรประจำตัวตกหล่น หาบ่เห็น หาบ่พ้อ ผู้หลักผู้ใหญ่และก็เพื่อนร่วมงานจะให้การสนับสนุนเป็นอย่างดียิ่งนักแล นั่นคือมื้อนี้ ดวงวาสนาคนเกิดวันพฤหัส อาจารย์พินโยบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ ฮ้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวง อยู่ชั้น 2 ต่อหน้าบันไดเลื่อน พี่น้อง ลูกใภ้ไปซื้อไปฝากพ่อปู่แม่ย่า ลูกเขยซื้อไปฝากพ่อเฒ่าแม่เฒ่า อย่าลืมไปฮ้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวง วันนี้ในอดีตครับ ย้อนไปจักหน่อย ช้าง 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 น้องเคยเห็นช้างหรือเปล่า เสน่ห์ มื้อนี้เป็นมื้อวันสำคัญของช้างครับ ของช้างพี่น้อง 13 มีนาคมของทุกปี 13 มีนาคมของทุกปีครับ ถือกับรัฐบาลได้กำหนดขึ้นเพื่อให้พี่น้องคนไทยสนใจ ช้าง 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 ร้องเพลงช้างดังๆ อยู่นำตลาดเช้าตลาดสด ลูกหลานร้องเพลงช้างสมัยอยู่ ป.1 ป.2 ฮู้จักดีปานหยังละ กำหนดขึ้น รัฐบาลกำหนดขึ้นให้เพื่อให้พี่น้องคนไทยสนใจช้างครับ มีความฮักความหวงแหนช้าง ให้ความสำคัญต่อการซ่อยเหลือ และอนุรักษ์ช้างป่าช้างบ้านหลายขึ้น ให้ว่าฮักช้างที่เป็นช้างนี่ครับ ย้านสูญพันธุ์คือจั่งไดโนเสาร์ แค่เฮาเจ้าข่อยเกิดมาเห็นตั้งแต่ในรูปไดโนเสาร์ เพราะฉะนั้นเฮ็ดจั่งใดลูกหลานเกิดใหญ่ในรุ่นอีก 10 ปี 100 ปีข้างหน้า จะได้เห็นช้างโตเป็นๆ อย่าให้เห็นตั้งแต่อยู่ในรูป คือจั่งรุ่นไทเฮาเห็นไดโนเสาร์อยู่ในรูป โตเป็นๆ บ่เห็นนำหมู่ ย้อนสูญพันธุ์ครับ เพราะฉะนั้นรักษาไว้ รักษาไว้ ดูแลไว้ครับ มื้อนี้ทางรัฐบาลสมัยนั้นได้กำหนดให้ 13 มีนาคม 13 มีนาคมของทุกปี เป็นวันช้างไทยครับ เป็นวันช้างไทย กำเนิดเกิดมาจากไหนครับ เกิดจากการริเริ่มของคณะอนุกรรมการประสานงานการอนุรักษ์ช้างไทย ซึ่งเป็นหน่วยงานประสานงานองค์การภาครัฐ และเอกชนที่เฮ็ดงานเกี่ยวกับการอนุรักษ์ช้างไทย คณะกรรมการเอกลักษณ์ของชาติ สำนักเลขาธิการนายกรัฐมนตรีสมัยนั้น เนื่องจากเล็งเห็นว่าหากมีการสถาปนาวันช้างไทยขึ้น จะซ่อยให้พี่น้องคนไทยหันมาสนใจช้างหลายกว่าเก่า ฮักช้าง หวงแหนช้าง ตลอดจนให้ความสำคัญต่อการให้ความซ่อยเหลืออนุรักษ์ช้าง หลายขึ้น คณะอนุกรรมการก็เลยพิจารณาว่าเอามื้อใด เอาวันที่ใดค่อยจะเหมาะสม ซึ่งตอนแรกได้พิจารณาเอามื้อสมเด็จพระนเรศวรมหาราชทำยุทธหัตถีครับ มีชัยชนะเหนือพระมหาอุปราชา แต่มื้อนั้นถืกใช้เป็นมื้อกองทัพไทย ได้เป็นมื้อใช้เป็นวันสำคัญของกองทัพไทยไปเรียบร้อย ก็เลยได้พิจารณา เห็นว่าวันที่ 13 มีนาคม เป็นวันที่คณะกรรมการคัดเลือกสัตว์ประจำชาติ มีมติให้ช้างเผือกเป็นสัญลักษณ์ของประเทศไทย มีความเหมาะสม ก็เลยเอาเสนอมติเข้าสู่คณะ ครม. ครับ 13 มีนาคม นี่ที่มาที่ไปเป็นหยังคือวันที่ 13 มีนา ตอนแรกว่าสิเอามื้อสมเด็จพระนเรศวรกระทำยุทธหัตถีครับ แต่ว่ากองทัพบก กองทัพไทยเอาไปแล้ว ก็เลยเลื่อนมาเป็น 13 มีนาคมของทุกปี เป็นวันช้างไทย นี่ร้องเพลงช้างกะโลด ช้าง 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 น้องเคยเห็นช้างหรือเปล่า ประมาณนั้น เอามาเว้าสู่กันฟังที่มาที่ไป วันช้างไทย วันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบัน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งกันมาครับ มื้อวานพี่น้องมาเที่ยวบุญวัดองค์เต๊อ พี่น้องทางเวียงจันทน์มาเที่ยวบุญวัดองค์เต๊อ แล้วก็เลยมาเที่ยวดอนป่าเปื่อย โอ้ย มาทำบุญดอนป่าเปื่อยมื้อวานครับ พี่น้องมาจากทางเวียงจันทน์ครับ หลายหลายหม่องหลายบ่อน นั่งรถตู้มาจากสีไคทง สีไคทา เดี๋ยวจะแจ้งให้ทราบว่ามีพี่น้องซื่อหยังแหน่ มาจากสีบุญเฮืองทงก็มี สีไคทาก็มีครับ นี่คือพี่น้องเวียงจันทน์นั่งรถตู้มาเมื่อวาน แล้วกับพี่น้องทางบ้านนาโพธิ์ครับ เอาไม้แกลลอน ร่างกายแข็งแรงคือจั่งไม้แกลลอน อายุมั่นขวัญยืนครับ แข็งแกร่งตลอดไปในการเฮ็ดเวียกเฮ็ดการเฮ็ดงาน พี่น้องบ้านนาโพธิ์ครับ ขนไม้แกลลอนสองท่อนใหญ่ ขนไม้แกลลอนสองท่อนใหญ่อยู่ท่งนาครับ มาบริจาคให้ดอนป่าเปื่อย เพิ่นยังบอกว่ายังเหลือไม้แดงอีกท่อนหนึ่ง จะเอามาอีกครับ ว่าซั่นว่า นั่นคือคนใจดี คนใจบุญครับ ร่างกายแข็งแรงปานไม้แกลลอน พี่น้องบ้านนาโพธิ์ครับ สองท่อนเมื่อวานนี้ บ้านผู้ใหญ่ชายา ชื่อว่าคนร่างกายแข็งแรง นายจันที ชาวทรายโขงครับ นายจันที ชาวทรายโขง บริจาคไม้แกลลอนเสาสองต้นใหญ่ เอามาเฮ็ดต้นไม้ เอามาเฮ็ดต้นซื่อสมุนไพร ซื่อสมุนไพรครับ อยู่ในดอนป่าเปื่อย ให้พี่น้องได้อ่านได้ศึกษา ลูกหลานมาเที่ยว ทัศนศึกษาจะได้อ่านจะได้เบิ่ง นี่คือไม้แกลลอนสองท่อนใหญ่จากพี่น้องบ้านนาโพธิ์สองท่อน เอามาบริจาคอยู่ทางดอนป่าเปื่อย ร่างกายแข็งแรง แก่นๆ ครับ ร่างกายแข็งแรง บ่เจ็บไข้ได้ป่วย นายจันที ชาวทรายโขง เทวดาดอนป่าเปื่อย นี่สิ่งศักดิ์สิทธิ์ดอนป่าเปื่อยคุ้มครองปกปักรักษา อนุโมทนาสาธุครับ แล้วก็พี่น้องทางนครหลวงเวียงจันทน์ เดี๋ยวรายชื่อจะมาแจ้งให้ทราบในช่วงต่อไป คนมีบุญได้มาเฮ็ดบุญดอนป่าเปื่อย พี่น้องเวียงจันทน์ขนาดอยู่คนละหม่องละบ่อน ข้ามขัวมิตรภาพมา มาทางดอนป่าเปื่อยครับ คนมีบุญทางเวียงจันทน์มีชื่อหยังแหน่ เทวดาจะได้ฮู้จักมื้ออื่น มื้ออื่นนี่ หลายผู้หลายคนอาจจะมาเที่ยวดอนป่าเปื่อยวันเสาร์วันอาทิตย์ มาได้ตามอัธยาศัยครับ สะดวกสบายหายห่วง มาเที่ยวมาเบิ่งแดนมหัศจรรย์ดอนป่าเปื่อย ยินดีต้อนรับทุกคณะ ทุกคนพร้อมที่มาเที่ยวบุญวัดนั่นวัดนี้ เลยมาทางดอนป่าเปื่อย พี่น้องเวียงจันทน์ครับ เดี๋ยวรายชื่อคนมีบุญจะแจ้งให้ทราบ เอาละครับ ขอบบุญขอบคุณอีกหนึ่ง ทุกเสียงทุกสายทุกหมู่บ้านทุกหอกระจายข่าว ฟังรายการเอิ้นให้ลุกปลุกตื่น ขออนุญาตเดินทางต่อไปสำรวจตรวจสอบจากหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ว่าจั่งใดครับ หน้าหนึ่งไทยรัฐมื้อนี้ สำหรับผู้กำกับโจ้ยังบ่แล้วง่ายครับ ยังบ่แล้วง่ายเด้พี่น้อง ยังอีกยาวไกล หน้าหนึ่งไทยรัฐก็เลยบอกว่าจั่งซี้ หลังจากมีปัญหาผู้กำกับโจ้ล้มหายตายจากนี่นะครับ เปิดพาสื่อพิสูจน์ห้องขังโจ้ ไขปริศนาฆ่าเจ้าของ รัฐมนตรียุติธรรมทวีแจง ยันบ่ปกป้องผู้ใด น้องเมียยื่นร้องดีเอสไอ ซอยคลี่คลายปมให้กระจ่างครับ เกี่ยวกับผู้กำกับโจ้ ต่อเต่าสล่ายอยักษ์ นอกจากนั้นเลขาสภาคู่พรรคการเมืองดังครับ เลขาสภาคู่พรรคการเมืองฝ่ายค้าน พรรคการเมืองใหญ่ พรรคการเมืองดัง รีบแก้ญัตติ ยื่นให้ทัน 17 มีนาครับ ยื่นให้ทัน 17 มีนา ถ้าดื้อ ถ้ายังดื้อ ถ้ายังดื้อดึงจะบ่บรรจุวาระ นี่ ถ้ายังดื้อดึงจะบ่บรรจุวาระครับ ประมาณนั้น นอกจากนั้นต่าย ต่ายเนี่ยก็คือชื่อเล่นของผู้บัญชาการตำรวจแห่งชาติครับ ชื่อเล่นของผู้บัญชาการตำรวจแห่งชาติ ต่ายเซ็นเรียบร้อย ไล่ออกโจกสี่ลูกน้องพร้อมอีกต่างหาก บอกว่าวินัยร้ายแรงครับ มีสิทธิ์อุทธรณ์ นี่ อุทธรณ์ต่อครับ ยังอีกยาวไกลพี่น้อง ของโจกยังอีกยาวไกล นอกจากนั้นผงะบุหรี่ไฟฟ้า ซอมบี้ผสมยาสลบ สูตรใหม่ เฮ็ดให้เคิ้ม เฮ็ดให้เคิ้มครับ เอาลูกหลาน พ่อแม่ซอยกันดูแลครับ อย่าให้ลูกให้หลานไปสูบบุหรี่ไฟฟ้า อย่าไปซื้อบุหรี่ไฟฟ้ามาสูบ อันตรายครับ ทำลายปอด เจาะปอด ทะลุปรุโปร่ง หายใจบ่ออก ล้มหายตายจาก เฮ้ย เว้ามาเป็นตาย้าน บอกกันไว้ เตือนกันไว้ เบิดสุคนก็แล้วกัน นอกจากนั้น สปส. เคาะมติปรับเงินบำนาญครับ ผู้ประกันตน ผู้ประกันตนเฮครับ ได้เพิ่ม นายกสอบงบซื้อตึก นายกสอบงบซื้อตึก ผู้ประกันตนเฮได้เพิ่ม นี่ สปส. เคาะมติปรับเงินบำนาญครับ เกี่ยวกับสำนักงานประกันสังคมครับ ประมาณนั้น นอกจากนั้นจากหน้าหนึ่งไทยรัฐ หลายกรอบหลายข่าวที่น่าสนใจ แล้วก็ยังมีอีกข่าวด่วนกันเข้ามา ข่าวด่วนว่าจะได้จากไทยรัฐครับ ข่าวด่วนกันเข้ามา โอ้ย พี่น้องเอ้ย ทางจังหวัดสุรินทร์ นึกว่าเพลงพังเพตั้งแต่อยู่ทางอำเภอบ้านผืออุดร ทางอำเภอบ้านผือหลายตำบลก็เจอหนักครับเมื่อวานนี่ สุรินทร์พร้อมอีกต่างหาก พายุฤดูร้อน พายุฤดูร้อนมาพร้อมลูกเห็บ พัดถล่มบ้านพี่น้องทางจังหวัดสุรินทร์เสียหายประมาณ 83 หลังครับ เบื้องต้นประมาณ 83 หลัง หลังคาเปิด หลังคาปลิวว่อน หนีเบิดออดหลอด หลังคาแปนจังปางครับ ย้อนลมพัด ลูกเห็บตกใส่พร้อม นั่นคือจากจังหวัดสุรินทร์ เสียหายยับ 83 หลัง โอ้โห เป็นบริเวณกว้างครับ นั่นคือทางจังหวัดสุรินทร์ ทางอำเภอบ้านผือ พี่น้องฟังอยู่ทางบ้านผือครับ ซอยแจ้งกันเข้ามาจักหน่อย แต่ละจุดแต่ละหม่องที่มีปัญหา ตำรวจบุกคลังบุหรี่ไฟฟ้า ซุกคอนโด ย่านลาดพร้าว ทุนจีนจ้างสาวไทยเบิ่งให้ ให้เดือนละ 200,000 ครับ คนนั่งเบิ่งบุหรี่ไฟฟ้า อยู่เทิงตึกคอนโดย่านลาดพร้าว จ้างคนไทยสาวไทยดูแลให้เดือนละ 200,000 บาท ถืกจับได้พร้อมอีกต่างหาก นาน เฮ็ดงานหยัง ลูกสาวเจ้าคือเงินเดือนสูงแท้ โอ้ย ลูกสาวข้อยเฮ็ดงานสบายๆ บ่ได้ยากคือลูกสาวเจ้านะ เดือนละ 200,000 เฮ็ดหยังวะ นั่งเฝ้าคลังบุหรี่ไฟฟ้า ถืกจับครับ เดือนละ 200,000 เห็นบ่ล่ะครับ เทวดาบ่เข้าข้าง นอกจากนั้น พ่อแม่ผู้ปกครองบ่ทนครับ ครูเฮ็ดอนาจารหกนักเรียนหญิง ทำเด็กย้าน บ่อยากไปโรงเรียนครับ เป็นข่าว นี่ก็อีกกรอบหนึ่ง มูลนิธิรามาธิบดี เชิญร่วมบริจาคช่วยเหลือซ่อมแซมอาคารหลัก หลังเกิดไฟไหม้ที่เป็นข่าว นี่ด่วนของไทยรัฐครับ นอกจากนั้น อีกกรอบนี้บอกว่าจั่งใด แชทคุยผู้ใหญ่จริง ผลตรวจมือถือมินนี่ โยงคดีเว็บพนัน สอท. ยันหลักฐานสาวถึงผู้ใดจับเบิด นี่ก็อีกกรอบหนึ่งข่าวหนึ่ง ด่วนของไทยรัฐเข้ามาครับ จากไทยรัฐยกย้ายมาทางอีสานบ้านเฮา ไทยรัฐอีสานด่วนว่าจั่งใดครับ อีสานด่วนด่วนเข้ามา มีอันไหนแน่ อีสานด่วนครับ นี่ จับเรียบร้อย พันตำรวจโทหัวโจก จัดฉากฆ่าโหด หวังฮุบเงินประกัน 14 ล้าน เตรียมรื้อคดีจราจรเก่าๆ อ้าว เป็นข่าว เป็นข่าวครับ ด่วนกันเข้ามา นอกจากนั้นจับเรียบร้อย ผัวเก่าหึงโหด ดักทำร้ายแม่ค้าขายโรตี ราดน้ำมันจุดไฟเผาร่าง อาการสาหัส ย้อนอดีตเมียจะไปเอาผัวใหม่ เจ้าของเป็นอดีตผัวเก่าก็เลยเกิดความหึงครับ โอ้ บ่ได้ ว่าซั่นว่า เจ้าสิเอาผัวใหม่บ่ได้ ข้อยเบิ่งอยู่ ข้อยกำลังคิดฮอดเจ้า ข้อยกำลังสิคืนหาเจ้า เจ้านี่ห้ามเอาผัวใหม่ ฝ่ายแม่ค้าขายโรตี ข้อยบ่เอาเจ้า ข้อยบ่เอาเจ้า ข้อยบ่เอาเจ้าอีกแล้ว เจ้าขี้คร้านจั่งซั้นจั่งซี้ โอ้ย ลาวก็ราดน้ำมันจุดไฟเผา อาการสาหัสแล้วแม่ค้าขายโรตีครับ เว้ย เว้ามาเป็นตาย้าน ห้ามเอาเป็นตัวอย่างครับ นอกจากนั้น แม่สุดทนแจ้งจับลูกฝาแฝดทาสยา หลังถูกขู่ทำร้ายจนต้องสร้างห้องขังป้องกันเจ้าของเอง หลังจากเป็นข่าว นี่คือทางอีสานบ้านเฮาครับ จากไทยรัฐยกย้ายมาทางเดลินิวส์จักหน่อย เดลินิวส์บอกว่าจั่งใดแน่ครับ เช้ามื้อนี้หน้าหนึ่งเทเลอร์ของเดลินิวส์บอกว่าเซ่นผู้กำกับโจ้ ตายคาคุก ย้าย ผบ.เรือนจำคลองเปรม เปิดทางขบวนการตรวจสอบข้อเท็จจริง เช็คคลิปปมโวยสติหลุดช่วงญาติเยี่ยม นอกจากนั้นครับ ฝ่ายค้านบ่ถอนชื่อ นายกทักษิณยันซักฟอกทำตามกฎหมาย นายกปึ้มยอดลงทุนต่างประเทศมาลงทุนในประเทศไทยพุ่งสุดในรอบ 10 ปีครับ ในสมัยรัฐบาลนายกอิ๊งครับ สุดยอดในการลงทุน ยอดการลงทุนพุ่งสูงสุดในรอบ 10 ปี อยากให้เศรษฐกิจดีภาวนาแบบนั้นครับ นอกจากนั้นบุญสงฆ์ปัดตอบซื้อตึก 7,000 ล้าน ปล่อยให้กรรมการชี้แจง พร้อมรับคำท้วงติง สปส. สำนักงานประกันสังคมครับ สปส. ย่อมาจากสำนักงานประกันสังคม นอกจากนั้นรวบเจ็ดข้าราชการ อ้าว เจ้าไปเฮ็ดหยังอีพ่อเอ้ย รวบเจ็ดข้าราชการครับ เจ็ดข้าราชการกรุงเทพฯ เฮ็ดงานอยู่ทาง กทม. เจ็ดข้าราชการกรุงเทพฯครับ เฮ็ดงานอยู่ทางกรุงเทพฯ ถูกจับ เป็นหยังคือจับ ซ่อมรถบัตรทิพย์ ซ่อมรถบัตรทิพย์ ไปขอใบเสร็จ ไปขอใบเสร็จจากร้านซ่อมรถ ไปขอใบเสร็จจากร้านซ่อมรถ โดยที่รถบ่ได้เอาไปซ่อม พี่น้องเข้าใจบ่ รถบัส รถบัส บ่ได้เอารถบัสไปซ่อมหยังครับ แต่ว่าท่านเถ้าแก่ ผมขอใบเสร็จหน่อย เถ้าแก่ครับ ผมขอใบเสร็จหน่อย เถ้าแก่สิเอาจักบาท ประมาณนั้น ขอใบเสร็จ ออกใบเสร็จให้ผมแหน่ ว่าผมเอารถมาซ่อมเด้อ จั่งซั้นจั่งซี้ ว่าไป เอิ้นว่าซ่อมรถบัตรทิพย์ ฟาดไปสอง ไป หลังจากนั้นเอาใบเสร็จไปเบิกเงินครับ จากฝ่ายการเงินของ กทม. ฟาดไป 2,700,000 โอ้ย อึ้งกลุ่มเก่าๆ ทุจริตลู่แล่นอีกต่างหาก บาดนี้ โอ้ย พี่น้องเอ้ย เทวดาบ่เข้าข้าง เทวดาขายดอกครับ เห็นบ่ เฮ็ดนำบ่แม่น เพราะฉะนั้น ทุกหม่องทุกบ่อน ส่วนราชการประเภทใบเสร็จทิพย์ให้ระวังเด้อ เงิน 1,000 บาท 2,000 บาท 100 บาท เงินหลวงครับ ตกน้ำบ่ไหล ตกไฟบ่ไหม้เด้อครับ เกษียณไปแล้วก็ยังถืกนำจับนำว่ากันนำยองกัน ให้ระวังจักหน่อย บ่ว่าสร้างตึกสร้างเฮือนสร้างอันใดก็อย่าละ ประเภทใบเสร็จทิพย์บ่ได้เฮ็ด ใบเสร็จทิพย์บ่ได้เฮ็ดของแท้ บ่ได้เฮ็ดของแท้ ไปขอใบเสร็จมาจากร้านค้าร้านขาย ร้านซ่อมรถ ร้านก่อสร้างก่อสร้างหยังก็อย่า ให้ระวัง อย่าหาว่าบ่บอก อย่าหาว่าบ่เตือนครับ เกษียณไปแล้ว 2 ปี 3 ปีก็ยังมีปัญหานี่ ขนาดเจ็ดข้าราชการ จักมันคิดได้จั่งใด รถบ่ได้ไปซ่อม ไปขอใบเสร็จจากร้านซ่อม ออกให้ผมแหน่ 2,700,000 บาท บริษัทก็ โอ้ย จักสิว่าจั่งใด เอ้า ออกก็ออก ก็สิว่าหั่นตั่ว เอา เพราะฉะนั้นระมัดระวังเด้อ อย่าเป็นใบเสร็จทิพย์ก็แล้วกัน บ่ว่าเฮ็ดสีรถใหม่ผู้ใหญ่ใส ให้ระวังประเภทใบเสร็จทิพย์ ให้ระวังจักหน่อย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ บอกกันไว้ เตือนกันไว้ เตือนเบิดซุคน เตือนลูกหลานพร้อมเตือนพี่น้องนำครับ อย่าออกใบเสร็จทิพย์ก็แล้วกัน ประเภทต้มประเภทตั๋วนะครับ เทวดาบ่เข้าข้าง นอกจากนั้นบิ๊กเต่า บิ๊กเต่าลั่นบ่ฮู้โตแก๊งโกงยาครับ ฮึมบ่มีมวยล้ม จับเรียบ บงการสั่งการ ขยายผลไปโรงพยาบาลทั่วประเทศไทย นั่น เห็นบ่ล่ะ เป็นจั่งซั้นบาดเนี่ย เอา เป็นข่าว เป็นข่าวจากหน้าหนึ่งของเดลินิวส์ครับ เกี่ยวกับวงการฟุตบอลครับ สมยศโต้มาดามแป้ง รอรวมหลักฐานจ่อจัดหนัก อ้าว ยังต่อเนื่องครับ เกี่ยวกับวงการฟุตบอล สมาคมฟุตบอลไทยครับ ย้าย ผบ.คุกคลองเปรม เซ่นคดีผู้กำกับโจ้ เปิดทางสอบข้อเท็จจริง ทวีสั่งราชทัณฑ์รวมมือตำรวจ แฟนสาวเข้าพ้อพนักงานสืบสวนสอบสวนทางโรงพักประชาชื่นครับ นายกรัฐมนตรีปึ้มยอดลงทุนพุ่งสูงสุดในรอบ 10 ปี ศาลบ่รับคำร้องวินิจฉัย ความซื่อสัตย์ เป็นข่าวจากหน้าหนึ่งเดลินิวส์เช้ามื้อนี้ครับ ปลัดแรงงานปัดตอบ สปส. ซื้อตึก 7,000 ล้าน ให้กรรมการแจ้ง บ่กดดัน พร้อมรับคำท้วงติง เป็นข่าว พันตำรวจโทบงการ ฉัตรสาก ฆ่ามอบโต เข้ามาให้ปากคำ แจ้งข้อหาร่วมฆ่า ทีมลงมือย้านแม่นแท้ เฉลิมชัยจี้รุกป่า สั่งทุก 10 มื้อ รายงานคืบหน้า เตือนที่ดินรัฐ คทช. ขายเปลี่ยนมือบ่ได้ครับ ผู้ใดได้ที่ดินที่รัฐออกให้ คทช. ขายเปลี่ยนมือบ่ได้ ห้ามขายครับ กติกาห้ามขาย นอกจากให้ลูกให้หลานต่อ ประมาณนั้น เป็นข่าวข่าวต่างๆ จากหน้าหนึ่งของไทยรัฐเดลินิวส์ครับ อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง หาหม่องถิ่มบ่ได้ ไปทางหาดทรายทอง บ้านห้วยทราย หาดทรายขาว หาดยาวราษฎร์ น้ำใสจึ่งหลิ่ง เป็นตาอาบคือหยัง เพิ่นจะเปิดให้อาบ ตั้งแต่วันที่ 20 มีนาคม ไปฮอด 20 เมษา ได้ยินแล้วก็บอกต่อๆ กันไป ผู้บริหารเจ้าเก่านายกแดง เจ้าเก่าเจ้าเดิมบริหารจัดการครับ อย่าลืมบอกต่อๆ กันไป พักน้อยหนึ่ง พ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ อยู่นะคะ อยู่นะคะ รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อปกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อป น้ำมันยาป๊อปกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราม 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสว วมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100% มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลายทุกท่าน มั่นใจ 100% อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บรรยากาศสไตล์เกาหลี มีชุดฮันบกใส่ถ่ายเซลฟี่ ที่สวนสวยๆ หลากหลายมุมมอง แสนจะประทับใจได้ธรรมชาติ ไปที่ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้บ้านผู้ใหญ่วิชัย บริการอาหารครบวงจร เครื่องดื่ม ชา กาแฟ สมูทตี้ เบเกอรี่ มีสวนน้ำไว้บริการเด็กๆ อีกด้วย ที่จอดรถสะดวกสบาย ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ รับจัดงานเลี้ยง งานสังสรรค์ทุกรูปแบบ เปิดบริการทุกวัน ตามเราไป เริ่มต้นที่สามแยกไฟแดงไปรษณีย์ศรีเชียงใหม่ มีป้ายบอกทางตลอดเส้นทาง จนถึงออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ ปักหมุดได้ หรือโทรศัพท์ 082 457 1145 082 457 1145 เจ๊ลักกี้คนสวย พร้อมยายพันธุ์อีสานบ้านทุ่ง ยินดีต้อนรับทุกท่าน 28 มีนาคมนี้ เปิดบริการอย่างเป็นทางการ ตั้งแต่เช้าถึง 4 ทุ่ม ทุกวัน อย่าลืม ไปสวยไปแซ่บนำกันเด้อจ้า ลาเต้ ลาเต้ โออิ โออิ คาเฟอีน โอ้ย เจ็บท้องแปลกๆ ไปหาหมอบ่ บ่เป็นหยัง เดี๋ยวกะเซา เอิ้นรถพยาบาลเนาะ บ่ต้อง เดี๋ยวกะเซา ตกบันไดจั่งซี้ ไปโรงพยาบาลเถาะ บ่เอาดอก บ่อยากเสียเงิน โอ้ย ถ้าสิกังวลเรื่องรักษาขนาดนี้ เฮ็ดประกันภัยสุขภาพดีกว่าบ่ครับ เพราะอุบัติเหตุหรือการเจ็บป่วยอาจเกิดขึ้นได้ตลอดเวลา สำนักงาน คปภ. ได้ปรับปรุงแบบประกันภัยสุขภาพใหม่ ให้สามารถวิเคราะห์ เปรียบเทียบ ก่อนตัดสินใจซื้อได้ง่ายขึ้น โดยกำหนดคำนิยามใหม่ ให้ครอบคลุมวิวัฒนาการทางการแพทย์ปัจจุบัน กำหนดผลประโยชน์กรณีผู้ป่วยในออกเป็น 13 หมวด กำหนดเงื่อนไขการต่ออายุกรณีครบรอบปีกรมธรรม์ ขั้นต่ำได้ฮอดอายุ 69 ปี กำหนดเงื่อนไขให้บริษัทรับรองการต่ออายุสัญญากรณีครบรอบปีกรมธรรม์ กำหนดหลักเกณฑ์การมีส่วนร่วมจ่าย และการให้ส่วนลดเบี้ยประกันภัย เพื่อให้เกิดความเหมาะสมและเป็นธรรมกับผู้เอาประกันภัยทุกคน ป๊าด คุ้มครองผลประโยชน์ในการรักษาพยาบาล ทั้งผลประโยชน์ชดเชยสำหรับผู้ป่วยในและผู้ป่วยนอก พร้อมผลประโยชน์เพิ่มเติมอื่นๆ โอเค ข้อยสิเฮ็ดแน่นอน แต่ตอนนี้ เอิ้นรถพยาบาลให้ก่อนเด้อ อุ่นใจเรื่องค่ารักษาพยาบาลด้วยประกันภัยสุขภาพ สอบถามข้อมูลเพิ่มเติมได้ที่บริษัทประกันภัยที่ท่านวางใจ หรือสายด่วน คปภ. 1186 นั่นแหละครับ ให้พี่น้องได้เห็นความสำคัญคำว่าเฮ็ดประกันภัยครับ เพื่อครอบครัว เพื่อเจ้าของพร้อมอีกต่างหาก ด้วยความเป็นห่วง ด้วยความปรารถนาดีกับสายด่วน คปภ. 1186 1186 ครับ ให้คำปรึกษาเกี่ยวกับการประกันภัย มีปัญหาด้านเคลมประกันภัย การประกันภัยมีปัญหา อย่าลืมครับ โทรหาสายด่วน คปภ. 1186 แล้วก็พี่น้องหลายผู้คนไปสอบไปถามทางไปรษณีย์ครับ ทางไปรษณีย์ศรีเชียงใหม่ 200 บาท พ่อตู้แม่ตู้ย่างไป 200 บาท อยากเฮ็ดประกันภัย 200 บาทคือการประกันภัยอุบัติเหตุส่วนบุคคลครับ 200 บาท การเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคล เกี่ยวกับการอุบัติเหตุ บ่แม่นเกี่ยวกับการเจ็บไข้ได้ป่วยเด้ แต่ว่าพ่อตู้แม่ตู้ โอ้ย 200 บาทจะได้ทุกอย่างนะ อยากได้ทุกอย่าง ป่วยก็ได้ เฮ็ดหยังก็ได้ ได้เบิด บ่ได้บ่ เพิ่นว่า ยังไปต่อรองอยู่พี่น้อง ไปต่อรองกับไปรษณีย์ครับ นั่นคือกติกาของบริษัทประกันภัย ไปรษณีย์เพิ่นทำหน้าที่เป็นผู้ให้พี่น้องได้ไปเฮ็ดประกันภัยง่ายๆ ครับ ไปรษณีย์ก็ได้ หลายคนไปต่อ ห่วย อุบัติเหตุแล้ว หาเจ็บไข้ได้ป่วยเด้ บ่ได้บ่ เฮ็ดให้ได้นี่เป็นหยัง บ่ได้ครับ บ่ได้ นี่คือกติกาเพิ่นกำหนดไว้ 200 บาทสำหรับการเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลของนาย ก นาย ข อุบัติเหตุเท่านั้น โดยเฉพาะใกล้จะฮอดสงกรานต์แล้วครับ ใกล้จะฮอดสงกรานต์อีกบ่กี่มื้อ อุบัติเหตุเพศภัยเกิดขึ้นได้ทุกวินาที อย่ามองข้าม ไปเฮ็ดให้ลูกให้หลานครับ ให้ลูกให้หลานไปเฮ็ดได้เด้อ ไปเฮ็ดได้ทางไปรษณีย์ครับ ไปรษณีย์ศรีเชียงใหม่ ทางผู้จัดการเพิ่นบอกมา ไปเฮ็ด ฟ้าวไปเฮ็ด อีกบ่โดนสงกรานต์แล้ว ทั้งขี่รถขี่รา ขี่รถน้อยรถใหญ่ มอเตอร์ไซค์เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ สารพัด ไปเฮ็ดได้อยู่ไปรษณีย์ 200 บาท 220 บาท ประมาณนี้ล่ะ พี่น้องไปถามเบิ่งครับ ไปเฮ็ดให้ลูกให้หลาน ลูกหลานมักขี่มอเตอร์ไซค์ มักขี่รถใหญ่ไปหั่นมานี่ อันตรายคัก อย่ามองข้ามความปลอดภัยครับ เอิ้นว่าประกันภัยอุบัติเหตุส่วนบุคคล ออมสินก็ได้ กรุงไทยก็ได้ หรือว่าเคาน์เตอร์เซอร์วิสต่างๆ ก็ได้ ใกล้บ้านเฮากับไปรษณีย์ทุกหม่องทั่วประเทศไทยครับ สะดวกสบายหายห่วง ด้วยความเป็นห่วงจากสายด่วน คปภ. 1186 ได้ยินแล้วก็บอกต่อๆ กันไป มื้อวานพี่น้องมาร่วมทำบุญสร้างสะพานดอนป่าเปื่อยครับ ทางบ้านหม้อศรีเชียงใหม่ แหล่งท่องเที่ยวของศรีเชียงใหม่ ของจังหวัดหนองคาย ของบ้านหม้อครับ มื้อวานพี่น้องนี่มาเฮ็ดบุญสร้างสะพานดอนป่าเปื่อย สุขภาพแข็งแรง ร่างกายแข็งแรง ปรารถนาสิ่งใดให้ได้สมดังมโนนึก มากราบมาไหว้ศาลคุณตาคุณยาย ร่วมทำบุญสร้างสะพานดอนป่าเปื่อย เทวดาจำชื่อไว้เรียบร้อยครับ เทวดาได้ยินชื่อนี้ฮู้จักดีปานหยังละ นี่คือคนบุญได้มาเฮ็ดบุญดอนป่าเปื่อย นางสาวสายฝน ภักดีพร นางสาวสายฝน ภักดีพรครับ บ้านเลขที่ 45 หมู่ 5 ตำบลบ้านหม้อ ร่วมทำบุญสร้างสะพานดอนป่าเปื่อยเป็นปัจจัย 50 บาทครับ 50 บาท นางเนตรนภา และก็น้องน้ำตาล 100 บาท ขอสร้างสะพานบุญดอนป่าเปื่อย และก็คุณอุไรรัตน์ ดีประเสริฐ 40 บาทครับ คุณอุไรรัตน์ ดีประเสริฐ 40 บาท มามื้อวานนี้ แล้วก็คุณจอมศรี ดีประเสริฐ ทางบ้านผาตั้ง ตำบลผาตั้ง อำเภอสังคม 50 บาท คุณจอมศรี ดีประเสริฐ แล้วก็นางสมร นางสมร สมบัติยิ่งครับ นางสมร สมบัติยิ่ง จากบ้านผาตั้ง ร่วมทำบุญสร้างสะพานดอนป่าเปื่อยเป็นปัจจัย 40 บาท นอกจากนั้นพี่น้องจากบ้านผาตั้งครับ คุณยายมัน ดีประเสริฐ คุณยายมัน ดีประเสริฐ บ้านผาตั้ง โอ้ คุณยาย โตหนังสืองามตัวนี้เนาะ คุณยายมัน ดีประเสริฐ บ้านผาตั้งพร้อมครอบครัวครับ ขอร่วมทำบุญสร้างกุศลสร้างสะพานบุญดอนป่าเปื่อย ให้แม่ตู้ ให้ยายมัน อายุมั่นขวัญยืนเด้อ เทวดาย่องยอสรรเสริญ ร่ำรวยโชคหมาน อยู่กับลูกกับหลานโดนๆ สิ่งศักดิ์สิทธิ์บ้านผาตั้ง สิ่งศักดิ์สิทธิ์ดอนป่าเปื่อย เพิ่นร่วมไม้ร่วมมือกัน ยกมืออนุโมทนาสาธุ คุณยายมัน บ้านผาตั้งพร้อมครอบครัวกับดีประเสริฐ ร่วมสร้างสะพานดอนป่าเปื่อย เป็นปัจจัย 400 บาทครับ 400 บาท อนุโมทนาสาธุ แล้วก็คนมีบุญจากทางเวียงจันทน์ครับ คนมีบุญจากทางเวียงจันทน์ เหมารถตู้ เจ้าของรถตู้ก็มีบุญ เพราะว่าคนมีบุญมาทางดอนป่าเปื่อย มื้อวานนี้ มาดอนป่าเปื่อยครับ แต่ว่ายามมื้อแลงจะกลับไปเบิ่งหมอลำอยู่ทางวัดองค์ตื้อ ว่าซั่นว่า มื้อแลงคืนสุดท้ายเด้ วัดองค์ตื้อ มื้อแลงครับ คำผุนร่วมมิตร มื้อแลงนี่ครับ คำผุนร่วมมิตร คืนสุดท้ายของปีนี้ ทางวัดองค์ตื้อ คำผุนร่วมมิตรเด้อ มื้อแลง ท่านนักแต่งเพลงเขียนเพลง นี่มื้อแลงคำผุนร่วมมิตร เอาอย่าลืมไปนั่งแถวแรก เบิ่งนักร้องหมอร้องหมอลำครับ คำผุนร่วมมิตร มื้อแลงทางวัดองค์ตื้อครับ เพราะฉะนั้นเจ้าของรถตู้ทางเวียงจันทน์ เอาคนมีบุญมาเฮ็ดบุญดอนป่าเปื่อย ก่อนจะไปเบิ่งหมอลำวัดองค์ตื้อมื้อคืนนี่ครับ นั่นคือคนมีบุญ เทวดาย่องยอสรรเสริญ สิ่งศักดิ์สิทธิ์ทางภูเขาควายทางเวียงจันทน์ทุกหม่องทุกบ่อนครับ ตุ้มโฮม ยกมืออนุโมทนาสาธุ เทวดาก็ยังเกรงใจ ยมพบาลก็ยังเกรงใจ ให้อายุมั่นขวัญยืน 96.5 ปีก็แล้วกัน แต่ละคนแต่ละคนที่มามื้อวานนี่ครับ คุณยายหล้า คุณยายหล้า แสงมณีทอง ทางหนองเหนี่ยว บ้านหนองเหนี่ยว 500 บาท สร้างสะพานบุญดอนป่าเปือย ต่อสะพานดอนป่าเปือยครับ ครอบครัวป้าจันทร ศักดิ์ประสิทธิ์ ประเทศออสเตรเลีย 200 บาท ครอบครัวนางจิงทอง แสงมณีทอง ทางจังหวัดอุตรดิตถ์ 100 บาท ครอบครัวนางติงเงิน หลวงราช บ้านดอนติ้ว บ้านดอนติ้วครับ 100 บาท แม่หนู แสงมณีวรรณ ศรีไข่ทา แม่หนู คุณแม่หนู แสงมณีวรรณ ศรีไข่ทา 100 บาท นางคำ สุนทราช ศรีไข่ทา 100 บาท พ่อตู้น้อย พ่อตู้น้อย พระจุมพล ตู้น้อยครับ ตู้น้อย ตู้น้อย พระจุมพล นี่ แล้วก็พ่อตู้น้อย พระจุมพล ขอทำบุญอุทิศหาคุณยายหล้า แสงมณีทองครับ 100 บาท ส่งไปหาคุณยายหล้า แสงมณีทอง ที่เพิ่นได้เบิดอายุขัยเสียชีวิตแล้วครับ 100 บาท แม่เอ็ดดี้ แม่เอ็ดดี้ เจริญสุข ศรีบุญเฮืองทง บ้านศรีบุญเฮืองทง 100 บาท แม่วิเชียร บูวงศ์ ศรีบุญเฮืองทง 100 บาท แม่คำแสน พิมพ์มะนาว ศรีบุญเฮืองทง 100 บาท แม่อำพร หลวงวิจิตร ศรีบุญเฮืองทง บ้านศรีบุญเฮืองทง 100 บาท คุณยายหล้า แสงมณีทองครับ คุณยายหล้า อ้าว คุณยายหล้า แสงมณีทอง ขออุทิศส่วนกุศลให้แม่ตู้หนู อ๋อ คุณยายหล้า แสงมณีทองครับ ขออุทิศส่วนกุศล แก้ไขข้อมูลหน่อยหนึ่ง เดี๋ยวยมพบาลเข้าใจผิด ยมพบาลเข้าใจผิด เทวดาเข้าใจผิด คุณยายหล้า แสงมณีทอง ขออุทิศส่วนกุศลให้แม่ตู้หนู พ่อตู้เป๋อ แสงดาราครับ 100 บาท ตู้น้อย แสงมณีทองครับ บ้านหนองเหนี่ยว ขอทำบุญ 100 บาท นี่คือมื้อวานรถตู้คันใหญ่ครับ เอาคนมีบุญมาเที่ยวทางดอนป่าเปือย มาสร้างสะพานดอนป่าเปือย อนุโมทนาสาธุ ได้บุญได้กุศลนำกัน เบิดสู่คน เบิดทุกคณะที่มามื้อวาน ไม่ประสงค์ออกนามอีกต่างหากครับ อนุโมทนาสาธุ อย่าลืมเด้อ วันที่ 9 เมษาครับ วันที่ 9 เมษา มาตักบาตรอยู่เทิงสะพานนำกัน มาตักบาตรกับพ่อแม่ครูบาอาจารย์เทิงสะพานนำกัน เป็นประวัติศาสตร์นำกัน และก็มาเบิ่งหมอลำ เหย้าแม่บุญช่วง เด่นดวงนำกัน ภาคเช้าครับ ยามมื้อคืนเบิ่งหนังสอดแจ้งจ่างป่าง จากแอร์ภาพยนตร์บ้านหัวทราย วันที่ 9 เมษา เฮ็ดบุญหาบรรพบุรุษทางดอนป่าเปือย เบิ่งแม่บุญช่วงเด่นดวง ประมาณ 9 โมงกว่าๆ โดยนายก อบจ. คนใหม่ครับ นายกวุฒิไกร สร้างเหล็ก จะมากล่าวเปิดงาน มากล่าวเปิดงาน เปิดให้พี่น้องได้ฟังลำแม่บุญช่วงเด่นดวง นี่คือกิจกรรมสำคัญวันที่ 9 เมษาครับ ได้ยินแล้วก็บอกต่อๆ กันไป อ๋อ คุณยายหล้า ยายหล้า แสงมณีทองครับ ขออุทิศส่วนกุศลให้พ่อตู้น้อย ให้พ่อตู้น้อย พระจุมพล ยายหล้า แสงมณีทอง ขออุทิศส่วนกุศลให้ตู้น้อย พระจุมพลครับ ที่เพิ่นได้เบิดอายุขัยไปแล้ว ขอแก้ไขข้อมูลหน่อยหนึ่ง เป็นปัจจัย 100 บาทเด้อ พ่อตู้น้อย พระจุมพล อยู่แห่งหนตำบลใด ให้มารับส่วนกุศลจากคุณยายหล้า 100 บาท เอาไปใช้จ่ายซื้อขนมกิน หรือว่าจะไปซื้อกะปิกับบักนาว ไปซื้อกาแฟดอกเตอร์เจก็แล้วแต่ละ พ่อตู้น้อย พระจุมพล อยู่แห่งหนตำบลใด มารับปัจจัยจากคุณยายหล้า 100 บาท อนุโมทนาสาธุ อ๋อ เราได้รับแล้ว ว่าซั่นว่า ได้รับแล้ว พ่อตู้น้อยได้รับเรียบร้อย อ้าว อนุโมทนาสาธุ ได้บุญได้กุศลนำกัน เบิดสู่ผู้ทุกคนครับ นี่คือคนมีบุญได้มาเฮ็ดบุญ พี่น้องเวียงจันทน์ ไกลปานใดเพิ่นก็มา ยากปานใดเพิ่นก็มา ทางดอนป่าเปือย มื้อวานนี่ครับ ขอบบุญขอบคุณ อนุโมทนาสาธุอีกรอบหนึ่ง เอาละครับ ได้เวลาไปบุญมื้อนี้ งานบุญงานการกุศล พี่น้องโทรศัพท์มาถาม มื้อวานก็หลายคนมาถามฮอด 96.5 วัดใด วัดใด บุญขอดสิมหั้นนา ว่าซั่นว่า ลูกเขยหล้าประกาศบุญขอดสิม บ่ได้ประกาศขอดสิมจักเทื่อครับ ช่วงนี้บ่มีบุญขอดสิม มีตั้งแต่บุญทางวัดถ้ำฮ้านครับ มื้อนี้วัดถ้ำฮ้านเป็นบุญครับ 13 มีนา งานร่วมทำบุญอายุวัฒนมงคล 66 ปี ท่านพระอาจารย์พวงครับ มื้อนี้เริ่มงานเฮ็ดบุญเบิดมื้ออยู่วัดถ้ำฮ้าน มื้ออื่น 14 มีนาครับ ออกบิณฑบาตภายในบริเวณวัด หลังจากนั้นประมาณ 10 โมงเช้า ถวายผ้าป่าสามัคคีครับ พิธีทอดถวายผ้าป่าสามัคคี เพื่อสมทบทุนสร้างศาลาเทศน์รังสีอนุสรณ์อยู่วัดถ้ำฮ้าน มื้ออื่นครับ 13 14 มีนา กินข้าวลงทานไปเอาบุญนำกัน เริ่มงานมื้อนี้อยู่วัดถ้ำฮ้าน ได้ยินแล้วก็บอกต่อๆ กันไป นอกจากนั้นพาพี่น้องเดินทางไปทางตำบลปะโค หมู่ 5 บ้านไร่ครับ ตำบลปะโค หมู่ 5 บ้านไร่ อำเภอเมืองหนองคาย คุณหมอกิตติ คุณหมอกิตติครับ จากทางโพ้นครับ จากทางธาตุทองคลินิก บ้านเทวีดอนขม ทางไปบ้านหวาน ไปเอาบุญนำกันครับ คุณหมอกิตติขอเชิญร่วมเป็นเจ้าภาพทอดผ้าป่าสามัคคี เพื่อสมทบทุนหล่อเศียรพระประธาน ประดิษฐานในอุโบสถ ทรงโบราณศิลปะล้านช้างหลังใหม่ วัดราษฎร์บูรณะ บ้านไร่ หมู่ที่ 5 ตำบลปะโค อำเภอเมืองหนองคายครับ 14 15 มีนา 14 ตั้งกองบุญ เฮ็ดบุญเบิดมื้อ ต่อยอดผ้าป่าเบิดมื้อ 15 มีนา ทอดผ้าป่าครับ ได้ยินแล้วก็บอกต่อๆ กันไป 14 15 มีนา ไปพ้อกันอยู่ทางวัดราษฎร์บูรณะ บ้านไร่ หมู่ที่ 5 ตำบลปะโค อำเภอเมืองหนองคายครับ ได้ยินแล้วก็บอกต่อๆ กันไป งานบุญงานการกุศล หลังจากนั้นกลับมาทางบ้านกองนางครับ กลับมาทางบ้านกองนางวัดปากท่อ บ้านกองนางวัดปากท่อครับ วันที่ 15 16 15 16 15 ตั้งเฮ็ดบุญผะเหวดเบิดมื้อวัดปากท่อ แล้วก็สอยดาวการกุศลเบิดมื้ออีก เบิ่งหมอลำซิ่งเบิดมื้อ บุญผะเหวดวัดปากท่อบ้านกองนางครับ 15 16 มีนา ได้ยินแล้วก็บอกต่อ โดยเฉพาะรางวัลสอยดาวการกุศลบุญผะเหวดวัดปากท่อ งัวสองตัวครับ ตัวเมียกับตัวผู้ อย่างละตัว โทรทัศน์ ตู้เย็น เครื่องซักผ้า พัดลม จักรยาน หม้อหุงข้าว เตาแก๊ส เพียบ รางวัลใหญ่ รางวัลน้อยอีกต่างหาก บ่นับ นับบ่ไหว บุญผะเหวดวัดปากท่อ พ้อกัน 15 16 มีนาครับ อยู่ทางวัดปากท่อบ้านกองนาง ได้ยินแล้วก็บอกต่อๆ กันไป แต่ว่าที่แน่ อยากได้เนื้อสด เนื้อก้อย เนื้อลาบ บ่ต้องคิดยาก ไปอู๊ดเนื้อสด สั่งหลายเอาไปส่งฮอดหม่องบุญผะเหวด บุญผะเหวดบ้านกองนาง อยากได้เนื้อสดๆ จากอู๊ดเนื้อสด โทรมาเบอร์นี้โลด 095 329 5764 ครับ 095 329 5764 อยากกินกาแฟแซ่บๆ ไปเบิ่งบรรยากาศสไตล์เกาหลี ด้านหน้าก็งาม ด้านหลังแผ่นแห่งสวยคักงามคัก ไปหม่องนี้โลดพี่น้องเอ้ย บรรยากาศเกาหลีสไตล์เกาหลีครับ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้ๆ กับบ้านผู้ใหญ่ไซ พาลูกพาหลานไปเที่ยวสวนน้ำ ไปเล่นสวนน้ำ พ่อแม่นั่งถ่าสั่งกาแฟมากิน อยู่ออนซอนบ้านคาเฟ่ มักทางหน้า นั่งทางหน้า ทางหน้าก็งามคัก ทางหลังบัดแฮงสวยคัก ไปนั่งทางหลังก็ได้ นั่งทางหน้าก็ได้ ไปออนซอนบ้านคาเฟ่ช่วงบ่าย แต่ว่าอาหารกับข้าวกับน้ำยังบ่มีครับ แต่ว่ากาฟงกาแฟมีพร้อม อาหารยังบ่มี จะเริ่มมีตั้งแต่ 28 มีนาคม เปิดอย่างเป็นทางการ สำหรับผู้จัดการใหญ่เจ๊ลักกี้ หรือว่ายายพันธุ์อีสาน บ้านเฮาอีสานบ้านทุ่ง พร้อมต้อนรับพี่น้องทุกคณะ ช่วงบ่ายๆ จะมี เอิ้นว่าสวนน้ำ ให้ลูกให้หลานได้อาบน้ำ พ่อแม่นั่งถ่า นั่งกินบรรยากาศสไตล์เกาหลี อยู่ออนซอนบ้านคาเฟ่ได้ มักทางหน้า นั่งทางหน้า มักทางหลัง นั่งทางหลังครับ งามแบบใด งามคนละแบบ สวยคนละอย่าง ไปเบิ่งกัน ไปเที่ยวกัน ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ตำบลพันพร้าว บ้านผู้ใหญ่วิชัยครับ ได้ยินแล้วก็บอกต่อๆ กันไป ผู้ใหญ่วิชัยช่วงนี้บ่ได้ไปไส เฝ้าออนซอนบ้านคาเฟ่เรา พร้อมที่จะโบกรถ พร้อมที่จะบริการบอกจอดรถจอดลาให้สะดวกสบายหายห่วง ผู้ใดไปเห็นแล้วอย่าลืมบอกต่อ สวยงามส่ำใดดีส่ำใด อย่าลืมบอกต่อๆ กันไป บ้านโคกหนองแวงก็มีร้านกาแฟ สวยงามอลังการ พื้นที่ 18 ไร่ ใหญ่ส่ำใด สวยงามส่ำใด ไปบ่ายมื้อนี้ก็ได้ หรือว่า 28 มีนา พ้อกันครับ อยู่ทางออนซอนบ้านคาเฟ่ เปิดอย่างเป็นทางการ ขอบุญขอบคุณอีกเทื่อหนึ่ง ถ้าพี่น้องมีข่าวด่วนแจ้งกันเข้ามา 0816016232 ครับ 0816016232 ขออนุญาตเดินทางต่อครับ ช่วงกำลังถ่าสายจากพี่น้อง ทางหนองคายยังบ่มีหยังครับ ทางหนองคายบ้านเฮา มื้อนี้เป็นมื้อสุดท้ายงานอนุสาวรีย์ปราบฮ่อครับ มื้อนี้เป็นมื้อสุดท้ายของงานอนุสาวรีย์ปราบฮ่อจังหวัดหนองคาย พี่น้องไปเที่ยว ไปจับจ่ายใช้สอยก็ว่ากันไป ตามอัธยาศัย ไปยามมื้อคืนบ่ได้ ไปยามมื้อเว็น ไปยามมื้อเว็นบ่ได้ ไปยามมื้อแลงครับ นี่คืองานอนุสาวรีย์ปราบฮ่อ ปีนี้ครับ กำลังเป็นมื้อสุดท้าย มื้อนี้ได้ยินแล้วก็บอกต่อๆ กันไป บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางนครหลวงเวียงจันทน์ครับ แต่ว่าทางสายข่าวรายงานกันเข้ามาครับ สำนักงานตรวจคนเข้าเมืองหนองคายมื้อวานนี้ สำนักงานตรวจคนเข้าเมืองหนองคายครับ นำกำลังบุกรวบครอบครัว ครอบครัวหนึ่งต่างประเทศ พ่อแม่ลูก แอบมาลี้ มาทำมาหากินอยู่ทางตำบลแก้งไก่ เป็นคนต่างประเทศ มาทำมาหากินอยู่ทางตำบลแก้งไก่สังคมครับ มีพฤติกรรมแบบแปลกๆ แบบแปลกๆ คุกคามพี่น้อง โอ้โหครับ พี่น้องก็เลยสงสัย นี่ มาอยู่แบบผิดกฎหมาย บ่มีใบขับขี่ บ่มีบัตรประจำตัว บ่มีหยัง มาแอบมาหลบมาซ่อนมาลี้อยู่นำเถียงนาน้อย อยู่นำฮั้วนำสวนครับ โธ่ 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 มาโพดมาเหลือแท้บาดนี้เนาะ เอา เพราะฉะนั้น นี่ตรวจคนเข้าเมืองเพิ่นก็เลยไปจ๊ะเอ๋ เพิ่นก็เลยเชิญขึ้นรถไป ไป ไป ไปเว้าไปจากันอยู่โรงพัก คันสิว่าประมาณนั้น เอามาเว้าสู่ฟังมา โดยไม่ชอบด้วยกฎหมายครับ เข้ามาทางธรรมชาติบ่ หรือว่าจั่งใด มาอยู่หลายปีแล้วครับ มาอยู่หลายปีจนมาเปิดร้านตำบักหุ่ง ไก่ย่าง ไก่ต้ม ก็ว่ากันไป เอา เป็นข่าว เป็นข่าว เอามาเว้าสู่ฟัง ห้ามเอาเป็นตัวอย่างครับ มื้อนี้บ่ถูกจับ มื้ออื่นอาจจะถูกจับ ส่งกลับบ้านก็ได้ ผู้ใดจะไปฮู้จัก อย่ามองข้ามความปลอดภัยครับ ขออนุญาตเดินทางต่อ ไปทางข่าว ข่าวอุทาหรณ์สอนใจ ลาวเป็นอันใดน้อนี่น้อ ลาวมีความผิดหยัง อีพ่อเอ้ย สมัยหน้าบ่ได้เป็นนายกนำหมู่จ้อย ไปเป็นนายกอยู่ทางกับยมพบาลพุ้นละ นายก อบต. ครับ นายก อบต. ย่อมาจากหยัง ต้องถามผู้ใหญ่วิชัยครับ นายก อบต. ย่อมาจากอันใด คำถามข้อนี้ต้องถามผู้ใหญ่วิชัยบ้านโคกหนองแวงครับ นายก อบต. ย่อมาจากหยังน้อ คำว่า อบต. ย่อมาจากตำรวจชายแดนก็บ่แม่น แปลว่าหยัง ต้องถามผู้ใหญ่วิชัยอย่างเดียว ลาวตอบได้ ตายอยู่ในบ้านพักเจ้าของครับ ตายอยู่ในบ้านพัก ก็เลยถามเมีย ร้อยเวรถามเมีย เป็นจั่งใด ท่านนายกเพิ่นคือตาย เพิ่นเป็นหยังคือเป็นจั่งซี้ ว่าซั่นว่า เมียก็เลยเว้าสู่ร้อยเวรฟังว่า โอ้ย เมื่ออาทิตย์ที่ผ่านมาลาวเครียดกับงานลาวนะ ลาวจ่มเรื่องนั้นเรื่องนี้ เครียดกับงาน เรื่องงบประมาณ เรื่องนั้นเรื่องนี้ สารพัดอยู่หม่องเฮ็ดงาน กลับมาบ้านลาวแก้ปัญหาเจ้าของบ่ได้ ลาวก็เลยขอตายอยู่ในบ้านเจ้าของ จบชีวิตเจ้าของอยู่ในบ้านพัก เรียบร้อยครับ นี่คือนายก อบต. ทางบ้านใดเมืองใด บ้านเฮาเจ้าข่อยห้ามไว้เป็นตัวอย่างเด้อ จังหวัดสุพรรณบุรีครับ จังหวัดสุพรรณพี่น้อง อายุยังน้อย อนาคตไกล อายุเพียง 39 ปีเท่านั้น อายุเพียง 39 ปีครับ เป็นหยังคือมาเป็นจั่งซั่นล่ะบาดนี้ ฆ่าเจ้าของตายด้วยปืนขนาดจุด 38 ครับ หนึ่งกระบอก เรียบร้อย เมียบอกว่า ลาวจ่มเรื่องงาน ลาวเครียดเรื่องงานเรื่องการ ว่าซั่นว่าแก้ปัญหาบ่ตก ห่วย อบต. สมาชิกบ่ยกมืองบประมาณให้ผ่านบ่ หรือว่าจั่งใดเนาะบาดนี้เนาะ มันคือว่าจั่งซี้ ฆ่าเจ้าของตายครับ มีปัญหา จักอันใดเป็นใดบาดนี้ เอ้า เป็นข่าว เป็นข่าวครับ ห้ามเอาเป็นตัวอย่าง ทางบ้านเฮา ท่านนายก อบต. ครับ ห้ามเอาเป็นตัวอย่าง จากเหตุการณ์มาทางเหตุการณ์นี้ ทุกปัญหามีไว้ให้แก้ครับ ถ้าเสือกยุง มองยุง แหยุงก็ยังแก้ได้ นับภาษาหยังปัญหาใน อบต. จิ๊บๆ ง่ายๆ ให้คิดจั่งซั่น จะบ่ได้เอาจุด 38 มาแก้ปัญหาครับ เป็นข่าว เป็นข่าว เอามาเว้าสู่ฟัง ห้ามเอาเป็นตัวอย่าง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ สภาพดินฟ้าอากาศทางกรมอุตุ 48 จังหวัด ระมัดระวังฝนถล่มหนัก ลมกรรโชกแฮง เตือนอากาศยังร้อนระอุ บางพื้นที่อุณหภูมิอาจจะเกิน 40 องศา ห่วย มันเป็นตาย้าน ร้อนตั้งแต่เว็นแท้เนาะ ยังบ่ฮอดเมษาก็ได้ 40 องศาว่าซั่นวะ ภาวนาอย่าให้มีจังหวัดหนองคายก็แล้วกันครับ ภาวนาอย่าให้มีจังหวัดหนองคายบ้านเฮาก็แล้วกัน เทวดาฟ้าดิน พ่อแม่ครูบาอาจารย์ครับ แผ่นดินธรรมแผ่นดินทอง หลวงปู่เทศน์ เทศน์รังสี หลวงปู่เหรียญ วรลาโภ หลวงปู่บุญหนัก ขันติโก หลวงปู่บัวพา วัดป่าพระสถิต นี่พ่อแม่ครูบาอาจารย์ครับ คุ้มครองปกปักรักษา หลวงพ่อองค์เตื้อ หลวงพ่อพระใส คุ้มครองคนหนองคายบ้านเฮา ให้ตลอดปลอดภัยแคล้วคลาด พวกจากฟ้าจากลมทุกอย่างทุกแนวครับ เอาไปไกลๆ พัดหนีไปไกลๆ อย่ามาก้ำมาก่ายบ้านเฮาก็แล้วกัน สาธุ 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 นี่คือบ้านเฮาครับ บ่อยากเห็น บ่อยากพ้อ บ่อยากได้ยินพร้อมอีกต่างหาก จากทางสภาพดินฟ้าอากาศครับ ลมพัด บ้านพังบ้านเพ หลายๆ หมู่บ้าน หลายๆ ตำบลครับ อันนี้ก็ถืกตั้งกรรมการสอบเรียบร้อยทางกรุงเทพฯ เจ็ดข้าราชการเบิดอนาคตละบาดเนี่ย ตั้งกรรมการสอบเจ็ดข้าราชการกรุงเทพฯ ครับ กทม. จัดจ้างซ่อมรถบัสทิพย์ เบิกเงินไปใช้ 2.7 ล้านบาทเงินหลวงอะ โอ้โหครับ แต่ปานนั้นก็ยังปฏิเสธ พวกผมบ่ได้เฮ็ด พวกผมบ่ได้เฮ็ด อ้าว ติดตามตอนต่อไป หนังเรื่องนี้จะลงเอยแบบใดครับ จงติดตามหนังเรื่องนี้ตอนต่อไป เกี่ยวกับเจ็ดข้าราชการ จัดจ้างซ่อมรถบัสทิพย์ บ่ได้ซ่อม แต่ว่าไปขอใบเสร็จจากร้านอู่ซ่อมรถมาครับ เพิ่นเฮ็ดจั่งใดมาโพดมาเหลียว มาคือเก่งคักแท้เนาะ อันนี้ครูบาอาจารย์บ่ได้สอนเนี่ยครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ถืกสั่งปรับเรียบร้อยครับ เจ้าของรถแท็กซี่เฮิ่น ผู้หญิงนั่งหน้า นั่งรถแท็กซี่นั่งหน้า ข้างๆ คนขับ คนแท็กซี่ปันเฮ็ดแนวบ่แม่นบาดเนี่ย หลังจากขนส่งทราบข่าว ถืกสั่งปรับ 1,500 บาทครับ พักใช้ใบอนุญาตขับรถสาธารณะ ส่งเข้าอบรม 3 ชั่วโมงครับ พักใช้ใบอนุญาตขับรถสาธารณะ ผมอารมณ์ชั่ววูบครับ ผมอารมณ์ชั่ววูบ อย่าลงโทษผมเถาะ ว่าซั่นว่า ปรับ 1,500 พักใช้ใบอนุญาตขับรถแท็กซี่ ส่งเข้าอบรม 3 ชั่วโมงครับ ประมาณนั้น ถืกปรับไป 1,500 บาท นี่คือเกี่ยวกับไปลวนลามคนโดยสารนั่งข้างๆ ครับ โดยเฉพาะผู้หญิงผู้หญิงพี่น้องเอ้ย บอกกันไว้เตือนไว้ นั่งรถแท็กซี่ไปผู้เดียว ให้ระวังจักหน่อย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ ฝันเป็นจริงครับ ฝันที่เป็นจริง กับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี มื้อนี้วันพฤหัส เปิดคลินิกตามปกติ ภาคเช้าก็เปิด ภาคแลงก็เปิด ฝันแม่นคัก หมอดูแม่นๆ ก็ยังว่าแม่น อันนี้ฝันเป็นจริงครับ ลูกชายฝัน พ่อนี่ตายไปแล้วครับ พ่อนี่ตายไปแล้ว ตายไปเป็นปีแล้วครับพ่อ บาดนี้ลูกชายฝัน พ่อมาเข้าฝันลูกชาย ลูกชายฝันว่าพ่อสิเอาไปอยู่นำ ว่าซั่นว่า พ่อผมฝัน ผมฝันเมื่อคืนว่าอีพ่อสิมาเอาผมไปอยู่นำ อีพ่อสิมาเอาผมไปอยู่นำครับ อีพ่อบ่มีหมู่ ประมาณนั้น ว่าเป็นหยังคือบ่มีหมู่บาดนี้เนาะ ปรากฏว่าครับ แม่ก็ย้านพ่อมาเอาลูกไป เพราะว่าผัวก็เพิ่งตายหนีจาก ยังบ่ฮอดปี บาดนี้ผัวยังบ่บอกว่าสิมาเอาลูกชายไปอยู่นำครับ แม่ก็เลยบอกว่าเอาผ้าถุงแม่ไปผูกแอวไว้ เอาผ้าถุงแม่นี่นะ ตีนสิ้นแม่ไปผูกแอวไว้บักละ เดี๋ยวพ่อโตสิมาเอาที่โตฝันเนี่ย แบบนี้แม่บ่มั่นใจว่าซั่นว่า โอ้ย พี่น้องเอ้ย หลังจากเอาผ้าถุงแม่ไปผูกแอวแก้เคล็ดไว้ เว้าสู่แม่ฟัง กินข้าวอิ่มหนำสำราญเรียบร้อย ขับรถออกไปครับ รถมอไซค์พาล้มตายคอลอลูกชาย เฮ้อ เอาผ้าถุงแม่มาแก้เคล็ดก็บ่ไหวครับ พ่อบ่ย้าน พ่อบ่ย้าน พ่อบ่ย้านผ้าถุงเมียเจ้าของ อดีตเมียครับ ว้าย ลูกชายตาย ไปนำพ่อออดหลอด ฝันยังมาฝันคิ้วคักแท้ ฝันยังมาฝันแม่นคักแท้บาดเนี่ย เรียบร้อยครับ เหตุการณ์นี้เกิดอยู่ไส ทางฉะเชิงเทราบางปะกง เห็นบ่ครับ ขี่มอไซค์ไปเสยท้ายรถกระบะบรรทุกเหล็ก บรรทุกเหล็ก เรียบร้อยครับ ลูกชายตาย พ่อมาเอาไปอยู่นำ แม่นหรือบ่แม่น เท็จจริงประการใดบ่ฮู้จัก ลูกชายก็ 26 ปีเท่านั้นครับ ตำท้ายรถกระบะบรรทุกเหล็กอย่างหนัก หน้าหงาย รถมอไซค์หมุน คนตายครับ นี่คือข่าวๆ ต่างๆ ฝันแม่นคัก เพราะฉะนั้นไม่เชื่ออย่าลบหลู่ เอาละครับ ขออนุญาตรับสายหน่อยหนึ่ง 0984437679 ครับ สวัสดีครับ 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 ครับผม ผมอยากให้อาจารย์เว้าเพื่อผู้เฒ่าแหน่ ว่าจังไดครับ คืออันน่ะ พวกไอ้อันน่ะ ทำงานธนาคารนี่นะ ครับ อันน่ะ ทางนายกเพิ่นให้เงินมาเพิ่ม แล้วบ่ให้จักเทื่อ หมายความว่าจังไดครับ ผมบ่เข้าใจ คือว่ารัฐบาลเพิ่นให้เงินผู้เฒ่า ครับ เพิ่มมาตั้งแต่วันที่ 1 มกรา พุ้นนะ คืออย่างผมเนี่ยได้น่ะ 1,800 ครับ ครับ เพิ่นให้น่ะ 1,250 กันผู้เฒ่า โอ้ ยังบ่ฮอด 1,800 ยังบ่ฮอด 1,800 แม่นบ่ บ่ ฮอดก็ได้ 1,200 จ้ะ ครับ ตามหลักพ่อตู้สิได้ 1,800 แม่นบ่ครับ จ้ะ ผู้ใดบ่ให้บาดนี้ พวกธนาคารเนี่ยบ่ให้จักเทื่อ ครับ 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 เอา ธนาคารเพิ่นมีหน้าที่ที่จะต้องเฮ็ดตามนโยบายครับ เฮ็ดตามนโยบาย เดี๋ยวผมถามให้เด้อ เอาละครับ ถือว่าเข้าใจครับ สวัสดีครับ ครับผม เอา นั่น เห็นบ่พี่น้อง ผู้ใดบ่ให้ ธนาคารบ่ให้ ว่าซั่นว่า เพราะฉะนั้น นี่คือพ่อตู้แม่ตู้ครับ หลายคนคือจังไปไปรษณีย์ มื้อวานมื้อก่อนนี่ครับ ไปรษณีย์ ได้ยินว่าลูกเขยหล่าว่าเฮ็ดประกันภัย ว่าซั่นว่า ถือเงิน 200 บาทไป พร้อมบัตร พ่อตู้มาเฮ็ดประกันภัย พ่อตู้มาเฮ็ดประกันภัย 200 บาท คือลูกเขยหล่าว่า แต่ว่าพ่อตู้บ่เอาอุบัติเหตุเด้ พ่อตู้สิเอาอย่างอื่น ให้ได้อย่างอื่นนำพร้อมอุบัติเหตุนำ บ่ได้ครับ กติกาบริษัทประกันภัยเพิ่นบอกไว้ว่า 200 บาทประกันภัยอุบัติเหตุส่วนบุคคล นาย ก เฮ็ดก็ได้นาย ก บ่อนว่านาย ก พ่อตู้ ก เฮ็ดจะได้แม่ตู้พร้อม มันบ่แม่นเด้ มันบ่แม่นครับ เข้าใจผิด ต้องกติกา กติกาของบริษัทต่างๆ เพิ่นตั้งกฎตั้งกติกาไว้ประกันภัยแต่ละอย่างแต่ละแนว คือจังเงินผู้เฒ่านี่แหละครับ ได้บ่ได้ลองไปถามนายกเพิ่น บ่อนไปถามธนาคารครับ ธนาคารมีการทำหน้าที่ตามที่ทางรัฐบาลจัดให้ ทางนายกเพิ่นจัดให้ เท่านั้นครับ นั่นคือหน้าที่ธนาคาร เป็นผู้ใดบ่ให้ ธนาคารบ่ให้ ว่าซั่น พ่อตู้เฮาก็ได้ เอ้า เพราะฉะนั้นให้กำลังใจพ่อตู้เด้อ ให้กำลังใจพ่อตู้ครับ ทุกเสียงทุกสายทุกกำลังใจพร้อม เดี๋ยวสงสัยเพิ่นกำลังจัดสรรปันส่วนอยู่บ่ หรือว่าจั่งใด ธนาคารมีหน้าที่ให้ตามนโยบายครับ ตามนโยบายทางรัฐบาลสั่ง ทางรัฐบาลจัดให้ นั่นคือธนาคารครับ บ่มีหน้าที่เพิ่มเงินให้ที่ธนาคาร ให้พ่อตู้จงใจเย็นจักหน่อยครับ จงใจเย็นแล้วเข้าใจ เข้าใจแบบบ่แม่นธนาคารเพิ่นให้ ผู้ใดบ่ให้ ธนาคารบ่ให้ ว่าซั่นว่า เอา เพราะฉะนั้นให้เข้าใจใหม่ครับ ให้เข้าใจใหม่ ด้วยความปรารถนาดีกับกาโนป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่คือจักแม่นบาปเห็นว่าบุญครับ จักแม่นบาปหรือบุญ พี่น้องเอ้ย พี่น้องกำลังสวดมนต์อยู่ครับ อยู่ในวัด อยู่หอสวด เอิ้นว่าหอสวดมนต์อยู่วัด กำลังสวดนะโมตัสสะภะคะวะโตอยู่ คนเต็มหอสวด ปรากฏว่าหอสวดมนต์นั่นครับ หอสวดมนต์อยู่ดีครับ ระทึกกลางวัด หอสวดมนต์พังถล่ม ฮึมลงมาเบิดหลัง มูลค่าความเสียหายประมาณ 8 ล้านบาท พี่น้อง หม่นก้อยๆ มา เป็นจั่งใด เป็นจั่งใด เจ้าเป็นจั่งใด อยู่บ่ เป็นจั่งใด หม่น โอ้ย ซอยข่อยแหน่ ซอยยายแหน่ ซอยแม่ตู้แหน่ หม่นออกมาจากหอสวด ป๊าดโธ่ หักคักหักแหน่ พี่น้องเอ้ย ทับระเนระนาด จักแม่นบาปหรือว่าบุญครับ เหตุการณ์นี้เกิดอยู่ทางจังหวัดราชบุรีครับ จังหวัดราชบุรี มื้อวานนี้ 17 นาฬิกา 20 นาที โอ้โธ่โธ่ หอสวดมนต์พังถล่มลงมาครับ เศษกระเบื้องหลังคา จักอันใดเป็นใดบาดนี่ ป๊าดโธ่ มาโพดมาเหลือเด้อครับ มาโพดมาเหลือ หอสวดสร้างมาตั้งแต่ปี 2513 อายุ 55 ปีกว่าๆ ปวกกินครับ ปวกกิน ปวกกินหอสวด ไหม้กินเบิด ข้างนอกดีครับ ข้างในปวกเรียบร้อย หอก็เลยถล่มลงมา ฮึม บาดเดียว เงิน 7-8 ล้านเรียบร้อย ปวกกินเบิด นี่คือคำว่าปวก ยอมแพ้ปวกพี่น้องเอ้ย จักเขาลอยเขาไปกินตั้งแต่ยามใดบ่ฮู้จัก กำลังสวดมนต์อยู่ หอฉันถล่ม ฮึมลงมาบาดเดียว ป๊าดโธ่ เสียหายย่อยยับ จังซี่ก็มีคือกัน เอาเบิ่งนี่เด้อพี่น้องเอ้ย หอฉันเป็นไม้ แม้กระทั่งศาลาต่างๆ ที่เป็นไม้ปวกกินครับ ย้านถล่มลงมาจักมื้อหนึ่ง ให้พี่น้องตรวจสอบจักหน่อย อยู่นำวัดวาอารามต่างๆ บ่ต้องปวดหัว ผู้ใหญ่วิชัย ผู้ใหญ่ตุ๊ไปเบิ่งจักหน่อย อยู่นำวัดย้านปวกกิน ย้านถล่ม ในขณะพี่น้องกำลังไปเฮ็ดบุญหลายๆ นะครับ ถล่มลงมาแล้วพอแฮงแล้วพี่น้องเอ้ย บาดเจ็บสาหัสไปตามกันครับ บ่อยากพ้อ บ่อยากได้ยินพร้อม ระมัดระวัง บอกกันไว้ เตือนกันไว้เบิดสุคน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ เหตุการณ์นี้เกิดเป็นประจำครับ เจ้าบ่าวก็ว่าเจ้าของถืก เจ้าสาวก็ว่าเจ้าของถืก เจ้าบ่าวโต้ บ่ไปแต่งงานครับ บ่ยอมไปแต่งงาน ฮอดมื้อแต่งงาน หมอพราหมณ์นั่งท่า เจ้าสาวนั่งท่า หาเจ้าบ่าวบ่เห็น หาเจ้าบ่าวบ่เห็นครับ เจ้าสาวก็นั่งท่า หมอพราหมณ์ก็นั่งท่า เจ้าบ่าวปฏิสิแห่มา เจ้าบ่าวปฏิสิแห่มา แห่มาจั่งใดล่ะ ญาติพี่น้อง หาเจ้าบ่าวบ่พ้อครับ หาเจ้าบ่าวบ่เห็น จักเจ้าบ่าวไปไส เจ้าบ่าวล้ม เห็นว่าเจ้าบ่าวล้มจนเอ็นขาด ว่าซั่นว่า เอ็นขาด ผมย่างบ่ได้ ผมก็เลยบ่ได้มา ก็เลยแจ้งเจ้าสาว แจ้งญาติพี่น้องเจ้าสาวลงทุนไปในการจัดงาน เตรียมงานดองงานแต่งเท่านี้ 500,000 บาท กำลังว่ากันอยู่ครับ เจ้าบ่าวก็ว่าเจ้าของบ่ผิด เจ้าสาวก็ว่านั่งท่า หนูพ่อแม่ลงทุนไปเตรียมงานแต่ง 500,000 บาท เจ้าต้องเอาเงินมาให้ข้อย 500,000 นะ เจ้าเฮ็ดจั่งซี้บ่ถืก ข้อยอายคน นี่ครับ แต่ละเจ้าบ่าวก็ว่า เจ้าสาวก็ว่า เจ้าบ่าวก็ว่าเจ้าของถืก เจ้าสาวก็ว่าเจ้าของถืก แต่เฮาเจ้าข้อยเป็นคนนอก ให้ระมัดระวังครับ ห้ามเอาเป็นตัวอย่างพร้อม แล้วก็ฟังไว้ ฟังเจ้าบ่าวเว้า ฟังเจ้าสาวเว้า คนละทางครับ คนละทาง ผู้ใดตัดสิน พ่อตู้แม่ตู้ หมอพราหมณ์บ่ตัดสินหรือว่าจั่งใด ร้อยเวรตัดสินหรือว่าตำรวจตัดสิน เอาเป็นข่าว แต่ว่าที่เนี่ยห้ามเอาเป็นตัวอย่างครับ อายคน เจ้าบ่าวก็อาย เจ้าสาวก็อาย ซากันไปเบิดหมู่บ้าน ซาไปเบิดตำบล อุบัติเหตุเพศภัยเกิดขึ้นได้ทุกเสี้ยววินาทีครับ สามีภรรยา สามีภรรยาขับรถเดินทางไปเวียก สามีเป็นคนขับ เฮ็ดงานสาธารณสุข ฝ่ายสามีครับ ฝ่ายภรรยาอุ้มลูกน้อย 6 เดือนพร้อม ฝ่ายภรรยาอุ้มลูกน้อย 6 เดือน อุ้มลูก 6 เดือนไปพร้อม ลูกใหม่ๆ ครับ คลอดมาได้ 6 เดือน ลืมตาเบิ่งโลก 6 เดือน ปรากฏว่าผัวขับ เฮ็ดงานสาธารณสุข ขับรถเก๋ง ขับจวดๆ ขับเร็วเกินพิกัด รถเก๋งเสียหลัก ตกลงไปในห้วย ตกลงไปในคลองครับ คนไปเห็นซอยผัวออกมาได้ คนไปเห็นครับ ซอยผัวคนขับออกมาได้หวุดหวิดเกือบตาย ฝ่ายเมียกับลูก ซอยบ่ทันครับ ซั่วผัวขึ้นน้ำ เบิดกำลัง ซั่วคนสิลงไป รถจมน้ำ เมียกับลูก 6 เดือน อุ้มลูก จมน้ำ ตายคาที่ ตายสองครับ เมียก็ตาย ลูกก็ตาย 6 เดือน ลูกหลานคำแพงเอ้ย ผัวรอด เกือบตายคือกัน นี่คือขับเร็วเกินพิกัด พาลูกพาเมียไปบุญไปนั่นไปนี่ครับ อย่าขับเร็วเกินพิกัด ทางโค้งทางงอ ค่อยไปค่อยมาก็ฮอดคือกัน ช้าๆ ได้พร้าเล่มงาม ช้าๆ ฮอดเฮือนฮอดบ้าน อย่าขับเร็ว เทวดาบ่เห็นด้วย หลวงพี่หลวงพ่อนั่งอยู่ด้านหน้ารถเก๋ง รถบัส รถทัวร์ก็บ่เห็นด้วยครับ เพิ่นก็โดดหนีคือกันเด้ หลวงพ่อคูณว่าจั่งซั้น ให้ระมัดระวัง บอกกัน เตือนกัน เตือนลูกคือหลานพร้อม เตือนพี่น้องนำครับ ต้องล้มหายตายจาก ลูก 6 เดือนตาย เมียตาย รอดเจ้าของครับ รถพังรถเพอีกต่างหาก ประกันภัยชั้นหนึ่งได้เฮ็ดเวียก แต่ว่าก็บ่อยากพ้อ บ่อยากได้ยินพร้อม จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อ้าว ฝ่ายเจ้าของหมา เจ้าของสุนัข ทุกหม่องทุกบ่อน บ่ว่าหมามีเจ้าของหรือว่าหมามีเจ้าของครับ เจ้าของฟาร์มไก่ตี อยากได้ยาแก้ช้ำในไก่ตี มาเอาได้ทาง 96.5 ยาแก้ช้ำในไก่ตีครับ อันนี้ค่ายไก่ตีเด้นี่ บ่แม่นค่ายปืนใหญ่ครับ ค่ายไก่ตี ค่ายไก่ตีทางบ้านใดเมืองใดบาดนี้ ค่ายไก่ตีขังอยู่ในซุมครับ เป็นซุม บ่แม่นซุมไม้ อันนี้ซุมเชือก เอาเชือกเขียวมาถักเป็นซุม ซื้ออยู่ร้านขายอาหารไก่ตี ปรากฏว่าหมาสี่ซ่าห้าโตครับ หมาประมาณห้าหกโต อาละวาด ไปพ้อไก่ตีอยู่ในซุมเลี้ยงกันสำหรับตัวละหมื่นสองหมื่น ตัวละแสนไก่ตีอะ บาดนี้หมาพวกนี้หมาจรจัดครับ หิวอาหารแฮง แล่นไปซอยกันกัดซุมไก่ครับ ซอยกันกัดซุมไก่ ซิดซุมไก่ออก เปิดออก ไก่ตีแล่นหนี หมากัดยองไก่ตีตายเบิด 20 โตครับ มูลค่าความเสียหายเกือบแสนบาท ไก่ตีขังไว้อยู่ในซุม เจ้าของฟาร์มไก่ตี โอ้ย ไห้นำไก่ครับ ตัวนี้ข้อยสิขายเป็นแสนพุ้นนะ ข้อยเลี้ยงไว้นะ อีกตัวนี้ข้อยสิขาย 20,000 มีคนมาจองไว้แล้วเพิ่นว่า 20 โต ตายเบิดออดหลอด ตายครับ บ่แม่นซ้ำในไก่ตีอะ ซุมไก่ก็มุ่นเอเล่ ไก่ก็ตายกองกันเอเล่ 20 โต เป็นข่าวเป็นคราวครับ นี่คือหมาจรจัดถล่มไก่ตีของค่ายไก่ตีเรียบร้อย เหตุการณ์นี้เกิดทางโคราช เอา ระมัดระวังเด้อ เจ้าของหมา เจ้าของไก่ตีก็ได้บอกกันไว้ เตือนกันไว้ เบิดสู่คนโดยความฮักความแพง โดยความเป็นห่วงครับ แต่ว่าช่วงนี้หน้าฮ้อน โรคหมาบ้า โรคหมาว้อ โรคหมาบ้า โรคหมาว้อ พิษสุนัขบ้าครับ ตายแล้วสอง ถืกหมากัด บ่ยอมไปหาหมอ ผู้ใดถืกหมากัด บ่ยอมไปหาหมอ ย้านเป็นโรคหมาว้อเด้อ โรคหมาว้อ โรคพิษสุนัขบ้า ถืกหมากัด แข้วหนึ่ง สองแข้ว สามแข้ว หยังกะอย่า อย่ามองข้าม ให้พาไปหาหมอครับ ว่าถืกหมากัดเจ้าของ กัดลูกกัดหลาน กัดพ่อกับแม่ อย่าว่าเอาตัวนั้นไปเฮ็ด โอ้ย เอานี่มาทา นี่ อย่าว่าครับ ไปหาหมอ เป็นการดีที่สุด เพราะว่าหมากัด หมาว้อกัด เป็นโรคพิษสุนัขบ้า ตายแล้วสองครับ ทางกรมควบคุมโรคแนะเจ้าของหมาทุกตัว พาหมาไปฉีดวัคซีนทุกปีก็แล้วกัน อย่ามองข้ามความปลอดภัยครับ ย้านกัดเจ้าของ เป็นโรคหมาว้อ ตายย้อนหมาเจ้าของก็เยอะแยะมากมาย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ แม่ตู้นักสะสมบ้านหลังน้อยๆ ทางกรุงเทพฯ เก็บขยะขาย เอาขยะเข้าไปในบ้าน ย้านคนมาเห็น ย้านคนมาลัก ปรากฏว่าขยะล้นถึงหน้าประตูบ้าน พอได้มุดเข้าไปนอนครับ ลาวก็ได้ โอ้ แม่ตู้สิแม่นใจเอาคัก เก็บเบิดทุกอย่างทุกแนวที่ขวางหน้า ขวดน้ำถังขยงขยะ เอาไปไว้ในบ้านจนเต็มจนล้นออกมา คันวางไว้ข้างหน้าบ้านหลังน้อย ย้านคนมาเอา ย้านเพิ่นว่าสกปรก บ้านนี้บ้านเจ้าของสกปรก แท่งเมื่อวันจังหยังเป็นหยัง แม่ตู้นักสะสมขยะ ก่อนจะเอาไปขายครับ เยอะแยะมากมาย ทางหนองคาย อำเภอเมืองก็มีคือกันเด้อ ทางออกมาทางสะพานพี่น้องเอ้ย ขยะล้นครับ บ่อยากเห็น บ่อยากพ้อผู้ข้าก็ได้ เน่าเหม็นพร้อมอีกต่างหาก จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่คือผู้สมัคร สจ. บ่แม่นเสียใจเด้ครับ ผู้สมัคร สจ. ย่อมาจากเสียใจก็บ่แม่น เป็นหยังครับ สมัครยามใดก็บ่ได้จักเทื่อ รอบแรกขายนาครับ สมัครก็ว่าเจ้าของสิได้ พี่น้องย่องลงเด้ ได้ เจ้าได้อ้าย เจ้าได้ เจ้าได้ มักย่อง มักย่อง มักย่องครับ ได้เป็น อบต. แน่นอน ได้เป็น สจ. เจ้านะ โอ้ย เท่านั้นเท่านี้ ขายนาท่งหนึ่ง เอามาเล่นการเมือง มาสมัคร สจ. เบิดไปท่งหนึ่ง สอบตกครับ เบิดไปท่งหนึ่ง สอบตก แพ้คนได้ที่หนึ่งอยู่ประมาณ 500-600 คะแนนครับ โอ้ย สมัยหน้าแพ้เฮา สมัยหน้าเอาอีกบ่ เอา ผมสู้ สมัยหน้าไปสมัครอีกรอบสองครับ รอบสอง สมัยหน้า ขายหยังครับ ขายสวน ขายสวนอีก 10 ไร่ อัดเข้าไป ยังแพ้อีก ได้แพ้คนชนะที่หนึ่งอยู่ประมาณบ่หลายร้อย 200-300 ใกล้แล้ว ใกล้แล้วอ้าย ใกล้แล้ว สมัครอีกรอบสามครับ รอบสาม ขายเฮือนบาดเนี่ย เบิดแนวขาย ขายฮอดรถ สอบตกอีก บ่ได้อีก โอ้ย เบิดคักเบิดแน่ครับ เบิดฮอดเงินในธนาคาร เบิดทุกอย่าง ฮอดเสื้อฮอดผ้า เหลือแต่กางเกงในครับ เมียก็หนีจาก เมียก็ป๋าบาดนี้ ญาติพี่น้องทอดถิ่มเบิด บ่มีผู้ใดเว้านำจักคน ว่าบอกก็บ่ฟัง บอกก็บ่เชื่อ เมียก็ป๋า หนีจาก เพราะว่าผัวติดหนี้ครับ ไปกู้หนี้ยืมสินมาเล่น สจ. สอบตก เป็น สจ. ตกอับ บ่ได้ สจ. จักเทื่อ เบิดเงิน เบิดนา เบิดบ้าน เบิดเมีย เบิดคักเบิดแน่ เบิดฮอดกางเกงในพี่น้องเอ้ย เหลือแต่เกิบฟองน้ำ เกิบฟองน้ำก็เหลือกิ่งเดียว ก็เลยไปอาศัยเข้าก้นบาตร เดี๋ยวนี้ไปอาศัยอยู่วัด ขอเฮ็ดงานตอบแทนเข้าก้นบาตรหลวงพ่อ เพราะว่าพี่น้องผมถิ่มเบิด ผมเบิดคักเบิดแน่ เล่น สจ. บ่ได้จักเทื่อ ย้อนผมมักย้อง ว่าซั่นว่า เป็นข่าวเป็นคราวครับ เอามาเว้าสู่ฟัง ก็เลยเป็น สจ. ตกอับ เป็นอดีตผู้สมัคร ลิโตนสงสารเด้อ้ายเอ้ย เจ้าความคิดความอ่านเจ้าก็คักอยู่ แต่ว่าพี่น้องเพิ่นบ่เลือก เหตุการณ์นี้เกิดทางอำเภอโคกศรีสุพรรณ จังหวัดสกลนคร บ้านเฮาอาจจะมีเหตุการณ์แบบนี้หลายคนคือกันเด้ แต่ว่าบ่กล้าเว้ากล้าว่าซื่อ เดี๋ยวนี้ผมอยู่วัด เฮ็ดงานอยู่วัด เก็บใบไม้กวาดตาดซอยหลวงพ่อ พอได้กินข้าว ซุกหัวนอน พอตายเพิ่นว่า ประมาณนั้น อยู่ทางอำเภอโคกศรีสุพรรณ จังหวัดสกลนคร ห้ามเอาเป็นตัวอย่าง อย่ามักย้องเด้ออ้ายเอ้ย บอกกันไว้เตือนไว้ บ่ต้องเกาหัวยอกๆ ผู้ใหญ่วิชัยฮู้จักดีปานหยัง ฤทธิ์คำว่าสอบตกเป็นจั่งใด นั่นแหละครับ เกี่ยวกับการสอบตก สจ. ย่อมาจากเสียใจครับ เป็นข่าวเป็นคราว เอามาเว้าสู่กันฟัง สำหรับราคาทองคำมื้อวานขึ้นไป 150 บาท 150 บาท ทองอยู่ในคอเม็ดตู้ 45,768 บาท ทองอยู่ร้านใหม่ บ่รวมค่ากำเน็จ 47,500 ประมาณนั้น ราคาหมากปาล์มผู้ใหญ่มอน หมากปาล์มพ่อเชษฐ์ ลดลงไป 2 สตางค์ เหลืออยู่ 6 บาท 48 สตางค์ ราคากลาง ราคายางพารามื้อวาน 12 มีนา ยางก้อนถ้วย 70 เปอร์เซ็นต์ 43 บาท 75 ตังค์ ยางก้อนถ้วย 100 เปอร์เซ็นต์ 62 บาท 50 ตังค์ น้ำยางสด 67 บาท ยางแผ่นดิบคุณภาพดี ความชื้นบ่เกิน 3 เปอร์เซ็นต์ 66 บาท 78 ตังค์ ยางแผ่นดิบ ยางแผ่นรูปคอนสั้น 3 บ่อัดก้อน 69 บาท 56 สตางค์ ราคายางลดลงครับ ราคาหมากปาล์มก็ลดลง ยางก็ลดลง พยากรณ์อากาศภาคอีสานบ้านเฮา ว่าจั่งใด 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น อากาศร้อน โดยมีฝนฟ้าคะนองร้อยละ 40 ของพื้นที่ กับมีลมกรรโชกแฮง ลูกเห็บตกบางหม่อง ส่วนมากบริเวณจังหวัดหนองบัวลำภู สกลนคร นครพนม ชัยภูมิ ขอนแก่น มุกดาหาร ร้อยเอ็ด สารคาม ยโส อำนาจ โคราช บุรีรัมย์ สุรินทร์ ศรีสะเกษ เมืองอุบล หนองคาย บ่มีพี่น้อง สาธุ อุณหภูมิต่ำสุด 21 ถึง 26 องศา สูงสุด 35 ถึง 37 องศา ลมตะวันออกเฉียงใต้ความเร็ว 10 ถึง 20 กิโลเมตรต่อชั่วโมง ของดีมีหน่อยเอามาฝาก ของดีมีหน่อยครับ จากเกสรดอกไม้เก้าอย่าง เกสรจากดอกไม้เก้าอย่าง มีประโยชน์ เป็นยาสมุนไพร หนึ่ง ดอกมะลิ ดอกพิกุล ดอกบุนนาค ดอกสารภี เกสรบัวหลวง ดอกจำปา ดอกกระดังงา ดอกลำเจียก และดอกลำดวน ซอยแก้ฮ้อนในกระหายน้ำ แก้ไข้ ซอยเจริญอาหาร และก็แก้โรคตาพร้อม ดอกไม้สมุนไพรเก้าอย่างเก้าชนิด เอามาฝาก ของดีมีหน่อย ไปแล้วครับผม ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน สวัสดีครับ ตกเข้ามาหน้าฮ้อน ฟังเสียงฮ้องกล่อมไพ จักจั่นได้ฮ้องสนั่นประชันเสียง สอดสำเนียงโหยหวนม่วนงันละงมก้อง